ได้ฟังกั๋นแล้วบ่ดีลดละ หื้ออยู่ถ้อยต๋ามธรรม ฟังกั๋นจัดนัก ฟังเป๋นประจ๋ำ ฟังอยู่ตึงวัน สุขใจ๋กู้ผู้ สุขใจ๋กู้ผู้ ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียนวิชาเอกอ้าง หื้อใจ๊ปั๋ญญาฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราโม้ยม้าง เถิงจักมีทองก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับโม้ยมิด เมื่อมรเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า ธรรมะสวัสดี สวัสดีเมื่อค่ำยามคืน เวลาดี 2 ทุ่มเป๋นต้นไป มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋าน อู้จ๋าภาษาธรรมกำเมือง เป๋นประจ๋ำทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน เดือนไหนก็มาอยู่ 2 วัน ปุ๊ดต้นเดือน แล้วก็ปุ๊ดสุดท้ายของเดือน มาปะกั๋นวันนี้เป๋นวันปุ๊ด วันปุ๊ดตี้ 29 เดือนมีนาคม พุทธศักราช 2566 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือน 7 เหนือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันปุ๊ด สัปดาห์สุดท้ายป๋ายเดือนมีนาคม เดือนมีนาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 29 วันนี้บ่นับละ ค่ำละ แหมบ่กี่ชั่วโมงก็หลับอะ หลับแล้วก็จะตื่น วันพูกนี้ก็อรุณสวัสดิ์กั๋นแถม เหลือเวลาแถม 2 วัน ก็จะหมดละ เดือนมีนาคม เป๋นเดือนตี้ 3 ของปี๋ เดือนตี้ 4 ก็จะมา เดือนตี้ 4 นี่เป๋นเดือนเมษายน ปุ๊ดหน้านี่มาปะกั๋นวันศีลแถม เป๋นวันเดือนเพ็ญ เป๋นวันเดือน 7 เพ็ญ วันตี้ 5 เมษายน วันปุ๊ดหน้านี่นะ ก็เว้นกั๋นไป 1 อาทิตย์ แล้วก็หายไปแหม 2 อาทิตย์ ปะแหมกำก็อาทิตย์สุดท้ายป๋ายเดือนเมษา คือ 26 เมษาปู๊น มาปะกั๋น รายก๋านนี้ก็ต้องขออนุโมทนา ขอบคุณยินดีกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ รอสัญญาณสักกำ สัญญาณเปิ้นจะออกอากาศพร้อมกั๋น ประมาณ 2 ทุ่ม 15 บางสถานีก็ฮับ 2 ทุ่มไปเลย เมืองฝาง แม่แจ่ม ห้วยตองสัก อย่างนี้ เปิ้นฮับ 2 ทุ่ม บางสถานีเปิ้นก็ฮับ 2 ทุ่มเกิ่ง บางสถานีก็ฮับ 2 ทุ่ม 15 ฉะนั้นเฮาก็รอถ้ากั๋นก่อนนะ ถ้าไปอู้ลวดนี่ แหมสถานีก็บ่ได้ยินอี้นะ ก็เดี๋ยว โห ต้านพระครูอู้หยังไป ธรรมะอะหยัง โอ้ บ่ได้ยินสักกำ รอก่อน รอก่อน รอก่อ รอก่อน เดี๋ยวก้อยฟังพร้อมกั๋น ก็ตังในเมืองก็ฟังได้สองคลื่นนะ ในเมืองเจียงใหม่นี่ 104.50 เปิ้นก็เชื่อมสัญญาณต๋ามเวลาทุกวันพุธต้นเดือน แล้วก็วันพุธสุดท้ายของเดือน โดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ได้อำนวยความสะดวก แหมคลื่นนึ่งก็ตี้น่านฟ้าเรดิโอ FM 100.25 ฟังตังดอยหล่อตังหางดงนี่ยังชัดอยู่ 100.25 น่านฟ้าเรดิโอ 101 กะ ถ้าจ๋ำบ่ผิดนะ ขออภัย น่านฟ้าเรดิโอ ถ้า 100.25 นี่เป๋นเมืองฝางเนาะ อ้าว ญาติโยม เมื่อมาปะกั๋นแล้ว ก็จะมาตั๊กญาติโยมตี้เข้าตังเฟซบุ๊กเหียสักหน้อยเนาะ แล้วก้อยมาอู้จ๋าสาระธรรมะต่างๆ ก็ใจ๊เวลาบ่เมิน 5 นาที อนุโมทนากับโยมภวิกา ใจมุก ถ้าผิดขออภัยตวยเน่อ ตั๋วหนังสือน้อยบ่ใค่หันที อนุโมทนา แม่น้องก๋องคำ แม่น้องก๋องคำ แล้วก็สมรเขตวัน แม่สรินทิพย์บุญเลิศ สนองเจริญ ไซคำ สะเดา กลางดง บ้านบุญเกิด ลำปาง จันทา ก๋องคำมูล เกษณี ชัยเทพ ฟังอยู่ก๋างเมืองเจียงใหม่นะ ป่าเหมือดสันทราย อุ่นลุงปอย ดอยสะเก็ด ป้อหนานอินสม ปี้หนาน ปี้หนานอินสม แต่กี้ก็ปะกั๋นตี้วัดพระสิงห์ แล้วก็หทัย ไขปัญญา โรงเจ ศรีพลอย เครือวัน หน่อแก้ว พิลาวัน มา ชัยมหาวัน แม่เดือนเพ็ญ ทิมหว่าง เยาวรักษ์ รินยอด บัวตอง บัวตอง อินสุวรรณ อรพันธ์ อรวรรณกะ อรวรรณ กาบขนนะ ดาวใจ ไพจิตร โอ้ บ่ใจ้ ดาวใจ ทาแสง ดาวใจ ไพจิตรเนี่ยมันนักร้อง แล้วก็แม่ก๋องคำ ทองคำ แม่น้องสันสลี มาลี มีนะ จันหอม บัวจี๋ อี้เนาะ แม่จีรพันธ์ โมป้อ แล้วก็อัญชลี คำกิติ ติดต๋ามฟังอยู่ตี้สันทราย ฟังคลื่น 104.5 อี้เนาะ ก็อนุโมทนา สุจิตา ใจพรหมมา ก็หลายคนหลายท่านน่ะ บางท่านเข้ามาแล้วอาจจะบ่ได้พิมพ์ข้อความ ถ้าพิมพ์ข้อความมาก็แจ้งพิกัดกำเนาะ แล้วก็ฝากเนาะ ฝากส่ง ฝากแชร์ ฝากขยาย หื้อเจ้าหมู่ได้ฟัง หื้อเจ้าหมู่ได้ยินไปตวย ถึงแม้เปิ้นบ่ได้ฟังเป๋นชั่วโมง เปิ้นฟังมอกสักต้นชั่วโมง มอก 5 นาที 10 นาทีก็ถือว่าเป๋นบุญแล้วอี้นะ เนาะ ญาติโยมเนาะ จ้วยกั๋นส่งเสริมพระพุทธศาสนา สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะเป๋นตานเนี่ย ชนะก๋านหื้อตึงหมดตึงมวล เฮาได้เอาธรรมะหื้อกับญาติโยม เจ้าหมู่เฮา คนฮู้จัก เปื้อนฝูงลูกหลาน เขาได้ยินได้ฟังก็ได้บุญตวยกั๋น แม่บัวรวยตวยเนาะ แม่บัวรวยแรงจริงอยู่ลำปาง วันนั้นเปิ้นนำตางหื้อจากแจ้ห่ม พดวังเหนือ เป๋นคนในพื้นที่ อันนี้ฟังอยู่ตางลำปางเนาะ แถม 2 วัน จะย้ายไปลำปาง อ๋อ ลำปางก็ตึงหนีบ่ป๊นอะ เจียงใหม่ก็มีวันนี้แน่นหนา โอ้ เจียงใหม่วันนี้ เข้าในเมือง รถเฮาขี่ตวยก้นเถาะนะ นั่งรถ หายไปเป๋นคันเป๋นคัน รถมีไหนหมด แปลว่ามันเข้าเมฆเข้าฟ้าไปปู๊น เมฆฟ้ามันอยู่มา กู้เตื้อมันอยู่ตังบน บ่าเดี่ยวนี้เมฆฟ้าลงมาตังลุ่ม ขี่รถตวยไป หายไปเป๋นกั๋น เป๋นกั๋น เออ รถมันเข้าไปในฟ้าปู้น ในเมฆในฟ้าปู้น เป๋นว่าควันไฟนั่นน่ะ โอ้ หายใจ๋แสบต๋า แสบปาก แสบดังเนาะ ญาติโยมระมัดระวัง บ่จ๋ำเป๋นบ่ออกบ้าน แต่ถ้าจ๋ำเป๋นจะต้องออกก็ใส่ผ้าปิดเหีย หน้ากากอนามัยสองจั๊น ปลอดภัยดีเนาะ พรสิริ กันทวงศ์ แล้วก็อันนี้อยู่ตี้ไหน อยู่ตางในบาซ่า อยู่ตางเจียงใหม่ ฟังอินเทอร์เน็ตตวย ฟังวิทยุตวยว่า โอ้ ยินดีเน่อ อนุโมทนา แล้วก็อันนี้อยู่สันทราย โยมวาสนา อยู่สันทรายก็อนุโมทนาบุญตวย นงเยาว์ ยอดทองเลิศ ลุงละพิน กันทศรี ก็อันนี้มันไก๋ มันไก๋ ตาบ่โอได้หล่อ อันนี้บ่ได้ แม่เรนู ฟังอยู่ตี้สารภี ฟังคลื่น 104 ฝายหินชัดเจนดี เนี่ย โอ้ ก็มีจั๊ดหลายแล้วโลดเนี่ย คนเข้ามานี่ เออ เข้ามาก็พิมพ์กะ แสดงตั๋วเหียสักหน้อย เมื่อคืนนี้คนก็ฟังหลายเหมือนกั๋นนะ เจ๊ามืดนี่ก็หลาย เมื่อคืนนี้ก็นักเหมือนกั๋นเน่อ เออ อนุโมทนา อันนี้หยัง PN เป๋นตั๋วย่อปู้นเนาะ เฮาก็บ่จ่างจะสันนิษฐาน โยมอยู่ไหนก็บ่ฮู้ เจริญปอนเน่อ นมัสก๋านเจ้า สวัสดี อันนี้ก็อยู่แม่แจ่ม อนุโมทนาสาธุตวย ทำหน้าที่ดีที่สุดนะ เอาแล้วญาติโยม ผ่อเวลาแล้วก็เวยอยู่ วันนี้อยู่ตวยกั๋นไปเถิง 4 ทุ่ม นึกว่าจะบ่ได้จัด ไฟดับ ไฟก็ดับ อาทิตย์นี้นะ เป๋นอาทิตย์แห่งก๋านไฟดับ เจ้าหน้าตี้เปิ้นมาสลับสายไฟ ก็คงจะหลายพื้นตี้ ตางบ้านญาติโยมก็คงจะมี เปิ้นเปลี่ยนสายไฟ สายไฟมันถ้าจะหลายปี๋หลายสิบปี๋ เปิ้นเปลี่ยน หมดอายุ เปลี่ยนเส้นใหญ่ เดิมนั้นเป๋นสายเส้นน้อย เก่าก่อนนี่ก็ครอบครัวก็บ่นักอะเนาะ เฮากึ๊ดเถิงในชุมชนเฮาอะ ครอบครัวบ่หลาย เมินไปเมินไปเขาก็ขยายครอบครัว มีโรงงานอุตสาหกรรมมาพ่อง มีร้านก๊า แต่ละหลังคาก็ใส่แอร์เข้าไป ก็ไฟฟ้ามัน สายมันฮับแฮงบ่ไหว นะ ก็เลยต้องเปลี่ยนสายใหม่ สายเส้นจัดใหญ่อะ เขามาเปลี่ยนนี่ ปิดไฟ เมื่อวัน 9 โมงเถิง 5 โมง แต่กี้ 5 โมงนึกว่าจะแล้ว โอ้ บ่แล้วสักกำ ไฟมา 6 โมงป๋าย ป้อย 7 โมง น้ำประปาก็บ่ไหล บ่าเดี่ยวนี้ เป๋นเวลาแห่งก๋านบ่ได้อาบน้ำทั้งหมู่บ้าน ใผบ่ได้อาบน้ำสักคน เพราะว่าไฟมันดับ ไฟดับก็น้ำประปาก็ดับ ปั๊มมันก็บ่ปั๊มน้ำ แล้วกว่าจะน้ำจะขึ้นเต็มถัง แล้วกว่าเปิ้นจะจ่ายมาแหมก็เกือบชั่วโมงป๋ายปู้นนะกะ เนาะ ญาติโยม ก็ว่ากั๋นไป ยายตุ่น วงศาเน่อ เอา ฟังเวียงป่าเป้า ไหว้สาหลวงป้อ พระครูปฏิภาณธรรมทิน ม่อนจอมพอ อนุโมทนาตวยหลายคนหลายท่าน ครูสำราญ เนี่ย อาจ๋ารย์สำราญ เตจะสา สุวรรณสิทธิชาติ อนุโมทนา ปี้น้องดอนจื้นเหล่าป๋วย ความจริงคนฟังหลายนะ แต่ว่าเปิ้นบ่อยากแสดงตั๋วบ่ได้ อู้เถิงตางอันเฟซบุ๊กนี่นะ ตางวิทยุนี่ก็นัก เฮาก็กะว่าสถานีไหนเฮาก็คิดอย่างต่ำเนาะ สถานีคลื่นไหนก็คิดอย่างต่ำก็ 300 500 คน แต่อย่างเมืองฝางนี่นักเนาะ ตึงสามอำเภอกั๋น ถ้าอำเภอละ 300 คนก็ ปะโธ่ ก้าเมืองฝางเปิ้นก็ฟังเป๋นปันนี่นะ คลื่นตี้พระบาทอุดมเนาะ บ่าเดี่ยวนี้ก็มี 27 สถานี ยามค่ำคืนนี้ ขอบคุณทีมงานของคุณดารุณี เวียงป่าเป้านี่ ฟังได้ตึงตังใต้ตังเหนือ นะ ตังใต้ก็ฟังได้ตี้ 94.5 แม่ขจารย์โมเดิร์นเรดิโอ นะ อนุโมทนากับแม่อนง แม่ทิติรัตน์ พรหมมินทร์ แล้วก็ตี้ดอยหมอกเรดิโอก็ทีมงานของคุณดารุณีเป๋นแม่ข่าย กระจายไปสถานีลูกข่ายหลายตี้หลายแห่งหลายจังหวัดตวย ก็เข้าใจ๋ว่าครอบคลุมแปดจังหวัดภาคเหนือเฮานี้ เมืองแป้ เมืองน่าน พะเยา ลำปาง ละปูน เจียงใหม่ แม่ฮ่องสอน อี้เนาะ โอ้ อนุโมทนา เอาแล้วญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะเหียก่อนนะ หื้อญาติโยมได้ฟังกั๋น วันนี้เฮามาฟังสาระหัวข้อว่าจาใด หัวข้อว่าปฏิบัติธรรมเนี่ย เฮาว่าเฮาปฏิบัติธรรม ปฏิบัติธรรมได้อะหยัง นี่เนาะ ปฏิบัติธรรมไปแล้วได้อะหยัง มันเป๋นจาใด เฮาปฏิบัติแล้วเฮาได้อะหยัง วันนี้เป๋นวันศีลตวย ญาติโยมตังหลายบางท่านก็ไหว้พระเรียบร้อย เกียมตั๋วเข้านอน เปิดวิทยุฟังไปตวย จะนอนไปก็ได้เนาะ ญาติโยม นอนฟังไป ใค่หลับก็หลับ ตื่นมาก็ฟังแถม เวลาเฮานอนฟังนี่ เฮาเปิดวิทยุนี่ ก็เหมือนว่าครูบาอาจ๋ารย์พระสงฆ์เปิ้นได้มาอยู่ตี้บ้านเฮาเนี่ย เป๋นสิริมงคลนะ สิ่งตี้ธรรมะหื้อแก่ผู้ปฏิบัติ ธรรมะย่อมรักษาผู้ปฏิบัติธรรมเนี่ย ว่ากั๋นอย่างรวบรัดหื้อเข้าใจ๋ง่ายๆ มีสองอย่าง เฮา วันนี้วันศีล เฮาไปวัด เฮาใส่บาตร เฮาทำบุญ เฮาปฏิบัติ เฮาไหว้พระเนี่ย เฮาได้หยัง ได้สองอย่างนี้ อะหยัง ความสุขกับความดี นะ อย่างอื่นนี่ก็เป๋นปลีกย่อยไปนะ เนี่ย ได้สองอย่างนี้ปอ ถ้าเฮาจะไปเอาได้หน้า มันบ่ได้เนาะ บางทีไปวัดไปทำบุญไปปฏิบัติอยากได้หน้า โอ้ เปิ้นบ่ยกย่องเฮา บ่ได้หน้าสักกำ เสียใจ๋ไปเหีย ตั้งนี้ไปนี่ ตึงบ่ไปอะวัดนี่ ตุ๊เจ้าเปิ้นบ่ตั๊กเฮา ตุ๊เจ้าเปิ้นบ่อ่านจื้อเฮานี่ เฮาบ่ได้แล้วความสุขนะ เป๋นความตุ๊กข์ไปเสีย นี่ ฉะนั้นเฮาต้องตั้งเป้าไว้ดีๆ ธรรมะเปิ้นจะมอบหื้อสองอย่างเต้าอั้น อย่างอื่นนี่มันเป๋นผลพลอยได้เนาะ ญาติโยม เฮาได้ความสุขอย่างนึ่ง เฮาได้ความดีอย่างนึ่งเนี่ย เป๋นว่าได้สุขกับดีอีกก็เปาะ สองอย่างเนี้ยเนาะ ญาติโยม เป๋นผลตี้เฮาจะได้จากธรรมะ ตี้จะได้จากก๋านได้ไปวัดไปวา ตี้ได้จากก๋านตี้เฮาทำบุญ ตี้ได้จากก๋านเฮาเสียสละแบ่งปั๋น บ่ใจ้เฉพาะก้าไปวัดเต้าอั้น อย่างอื่นตวย เวลาเฮาทำอะหยังตี้เฮาทำแล้วมันได้ความสุขใจ๋ เกิดว่ามันเป๋นความดีเนี่ย อันนั้นก็จัดว่าเป๋นธรรมะเหมือนกั๋นนะ ธรรมะเปิ้นจะมอบรางวัลหื้อ มอบรางวัลหื้อคือได้ความสุขกับความดี ธรรมะหื้อความสุขจาใดอะ ญาติโยมก็อย่างญาติโยมเขานี่กะ ค่ำมาก็เปิดวิทยุฟัง โอ้ มันสุขใจ๋ มันม่วนใจ๋ ตุ๊ลุง หลวงป้อ ต้านอาจ๋ารย์ เจ๊ามาก็ได้ยินได้ฟังเนี่ย มันม่วน มันสุขใจ๋ อันนี้ได้ละ นี่ ญาติโยม วันใดบ่ได้ฟังเหรอ โอ้ มันบ่ม่วน โอ้ บ่าเดี่ยวนี้ง่อม เนี่ย กึ๊ดเติงหา เนี่ย ค่ำมาเกยได้ยิน บ่ได้ยิน โอ้ วิทยุดักปิ้ง โอ้ เป๋นหยังหา ความสุขหายไป ก๋ายเป๋นความง่อม ความเศร้าความโศก โอ้ บ่ใจ้ก้าคนนะญาติโยม แม้แต่สัตว์ แม้แต่ต้นไม้เนี่ย สัตว์นี่เปิ้นยังเปิดเพลงหื้อนะ เปิดเพลงหื้อไป เฮ้อ ไก่นี่ บรรยากาศดีๆ น้อยเนี่ย ไข่ออกมา ถ้าบรรยากาศบ่ดี อากาศฮ้อนอบอ้าวกา เสียงดังกา ไข่บ่ออก ต้นไม้ก็เหมือนกั๋นลอ ต้นไม้นี่เฮาหมั่นผ่อ หมั่นยื้อผ่อใจ๋มันพัน เฮาหมั่นใจ๋ใส่มันก็งามนะ ออกดอกงาม เฮาหมั่นชื่นชมมัน ต้นไม้ต้นใดมันเบ่งบานนะ เฮาหมั่นไปแอ่วหา จะไปว่าเป๋นผีบ้านะ บ่ใจ้เน่อ ญาติโยม ต้นไม้บางชนิด ต้นไม้ใหญ่นี่ รุกขเตวดาเปิ้นอยู่ เปิ้นฮักษา เฮาหมั่นไปตักไปอู้นี่ ม่วน ใผม่วน เฮาน่ะ ยิ่งเฮาได้ปลูกกับมือเฮา ตั้งแต่น้อยๆ อี้นะ มันเจริญเติบโตมาจ๋นเถิงมันหื้อดอกหื้อหน่วยเบ่งบานมา โอ้ เฮานั่นแหละได้ความสุขใจ๋ อันนี้ก็ถือว่าเป๋นธรรมะ ธรรมะหื้อสุข ญาติโยมเนาะ ญาติโยมต้านตังหลายอาจจะกึ๊ดว่า สิ่งตี้จะหื้อความสุขแก่เฮานี่ นอกจากธรรมะแล้ว ก็ยังมีแถมอยู่แหมนักมากมาย อย่างเฮาตังหลายอาจจะกึ๊ดว่าอะหยังตี้หื้อความสุขเฮาพ่อง บ้านกา รถกา อี้เนาะ มือถือกา เงินตรา ต๋ำแหน่ง อาหาร เครื่องนุ่งห่ม โทรทัศน์ พัดลม ทีวี สิ่งหมู่นี้ก็บางทีเฮาอาจจะกึ๊ดว่าหื้อความสุขกับเฮา แต่ถ้าไฟดับลอ ถ้าไฟดับลออะ โทรทัศน์พัดลมก็บ่หื้อความสุขละ ไฟดับ น่ะ ญาติโยม ทีนี้ถ้าว่าเฮามีเงินนี่นะ โอ้ มีเงินนักมากมาย แต่ถ้าเฮาเดินหลงป่าไปคนเดียว เฮาจะไปจ่ายตี้ไหน เฮามีรถ แต่ว่ามีน้ำมัน มันก็จอดอยู่ตี้หั้น เฮามีบ้าน แต่ว่าเฮาขาดความสุข ขาดความอบอุ่นนี่ มีบ้านก็หื้อมีไป แต่ว่าความสุขมันบ่มีอะ ญาติโยม แล้วธุระอะหยังตี้เฮาจะมาพะว้าพะวงกับความสุขจากธรรมะแหม บางคนอาจจะกึ๊ดอย่างอี้ว่า สิ่งตี้ว่ามาเนี่ย บ่ว่าบ้านรถ ทรัพย์สินเงินทอง ต๋ำแหน่งอำนาจ เครื่องนุ่งห่ม ทีวี โทรทัศน์ พัดลม อย่างหมู่นี้ หื้อความสุขกับเฮาแล้ว แล้วเฮาจะมาเอาความสุขจากธรรมะเนี่ยหยังแถม บางคนก็อาจจะกึ๊ดอย่างนี้ ตัดธรรมะขว้างไปเลยก็มี แน่ บางคนว่า โอ้ บ่เอาธรรมะ ฟังกำธรรม กิ๋นพริกดำกับข้าว เนาะ ฟังธรรม ฟังกำขี้เมา กิ๋นจิ๊นลาบตึงวัน ก็เลยมีกำอู้อย่างอี้ขึ้นมา แต่ว่าเขายังบ่เข้าใจ๋เตื้อ เพราะว่าเขายังเป๋นช่วงตี้เขามัวเมา ช่วงตี้เขาประมาทอยู่ วันใดวันนึ่งเขาประสบกับความตุ๊กข์เข้ามา เขาถึงจะนึกเถิงธรรมะ ธรรมะจะมีก้าต๋อนตี้มีตุ๊กข์ ต๋อนตี้มีสุขนี่อาจจะบ่กึ๊ดเถิงนะ เพราะว่ามันประมาทเลินเล่อ แต่คนตี้เปิ้นเข้าใจ๋นี่ เปิ้นจะพิจารณาเถิงธรรมะได้ตลอดเวลาเลยนะ เกิดขึ้นทุกลมหายใจ๋ ศรัทธาญาติโยม ก็จะกึ๊ดอย่างอั้นก็ถูกนะ ตี้กึ๊ดอย่างอั้นว่า เฮายังมีสุขอย่างอื่นแถมนักอยู่ แต่สิ่งตี้อ้างมานั้นน่ะ ญาติโยม เป๋นตางหื้อเกิดสุข ก็บ่มีใผคัดค้าน เถิงพระพุทธเจ้าเอง พระองค์ก็บ่ได้ตรัสว่าคนเฮาจะบ่มีสุขจากสิ่งหมู่นั้น แต่พระองค์กลับตรัสสอนซ้ำแล้วซ้ำแถม เหมือนครูตี้สอนนักเรียนเฮียนกอไก่ขอไข่ท่องแม่สูตรคูณ เนี่ย ละอ่อนอนุบาลนี่ กอไก่ขอไข่อยู่หั้นแล้ว ท่องแม่สูตรคูณอยู่หั้นแล้ว รุ่นแล้วรุ่นเล่า พระองค์ก็ตรัสสอนไว้อย่างนั้น ตรัสสอนจาใด สอนหื้อเฮาฮู้จักหาทรัพย์ เนี่ย หื้อมีความขยัน อุอากาสะ สอนหื้อเฮาฮู้จักคบหาคน อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา สอนหื้อเฮาตังหลายฮู้จักก๋านอยู่ครองเรือนด้วยฆราวาสธรรม เนี่ย ญาติโยม แต่ก็มีข้อสำคัญแถมอันนึ่งว่า คนเฮากู้คนนี่ ควรตี้จะต้องมีความสุขจากธรรมะตวยนะ ความสุขอย่างตี้ว่ามา ความสุขตี้เฮาอิงวัตถุน่ะ มันอยู่ได้บ่เมิน เอาง่ายๆ เนี่ย บ่ถ้าไก๋ ปี๋แล้วเนี่ย หลายคนน่ะ อาตมาเกยอู้หรอ เกยอู้ในรายก๋านวิทยุเนี่ย โยมตังหลายรอดูไปเน่อ รอผ่อไปเน่อ มันอาจจะบ่เกินปี๋ เป๋นอย่างอั้นแต๊ เนาะ อะหยัง คนเมื่อปี๋แล้วนี่ มีความสุขกับกล้วยด่าง นี่ โอ้ กล้วยด่างอินโด ต้นนี่ล้านป๋าย เอามาออกอินเทอร์เน็ต ออกทีวี สื่อก็ โอ้โต้ โหมลงกั๋นนะ บางพ่องก็ลงทุนเลย ไปซื้อหน่อกล้วยมาเลย หวังจะได้ขายราคา ขายเป๋นใบ เนี่ย บ่าเดี่ยวนี้ดักปิ้งแล้วบ่ กล้วยด่าง เออ ก้านกล้วยไต้เนาะ กล้วยไต้นี่ ใบห่อขนมก็ได้ แป๋งสวยก็ได้ ต้นมันก็เอาแก๋งก็ได้ เนาะ แก๋งเลี้ยงงานปอยนี่ เออ หน่วยมันก็เอามาทอด แป๋งกล้วยสับ สุกมาก็เอามากิ๋นได้ ปี๋มันก็แก๋งได้ โอ้ ใจ๊ได้หมด กาบมันก็เอามาแป๋งสะตวง อี้ ได้หมดเนาะ ก้านมันก็ละอ่อนก็เอามาแป๋งม้า ม้าก้านกล้วย เออ แต่ว่าเมื่อปี๋แล้วนี่ตื่นกั๋นมีความสุข เดี๋ยวนี้ เออ มีความตุ๊กข์ละ บ่ฮู้จะขายหื้อใผอะ มันอย่างอั้นน่ะ ญาติโยม มันเฮาอิงวัตถุ มันเป๋นความสุขชั่วคราว ถ้าคนตี้บ่มีธรรมะนี่ โอ้ จะเป๋นตุ๊กข์นั่นน่ะ เงินขำไปเต้าใดล่ะ สลำไปแล้วน่ะ กล้วยด่าง กล้วยด่างนี่ เดี๋ยวนี้หื้อ ก้าไหน 50 บาท ก้าไหน 20 บาท จากราคาเป๋นล้านน่ะ แม่นก่อญาติโยมว่า กล้วยด่างนี่ แล้วเดี๋ยวมันก็จะมีอะหยังใหม่มาแหมเน่อ นะ รอฟังไป ใก้ปี๋ใหม่เมืองเนี่ย ใก้อะหยังเนี่ย มันจะมีอะหยังหื้อเฮาได้พิจารณา เฮาจะต้องมีธรรมะนะ ญาติโยม ใผกึ๊ดว่าสุขตางอื่นปอแล้ว ธรรมะบ่เกี่ยว นะ คนนั้นกึ๊ดผิดนะ ญาติโยม เป๋นความกึ๊ดตี้ผิด ผิดอย่างใหญ่หลวง ผิดแต๊ๆ เพราะอะหยัง ญาติโยม เพราะความสุขตี้เฮาได้จากธรรมะนั้น นอกจากจะบ่ซ้ำกับความสุขตี้เฮาได้จากทรัพย์แล้ว ยังเป๋นความสุขตี้รองรับความสุขอื่นๆ ตวย เปิ้นจะปากั๋นมา ความสุขตี้เฮาดื่มด่ำจากธรรมะ ยิ่งหลายท่านตี้หมั่นประพฤติปฏิบัตินี่ซ้ำฮ้าย มันหลั่งไหลเข้ามานะ ญาติโยม มันตวยกั๋นมาเป๋นเส้นเน่อ ทำหื้อใจ๋เฮาเนี่ยจุ่มอยู่หั้นละ ม่วนนะ มีความสุขอะ นะ สุขจากทรัพย์กับสุขจากธรรมะนี่ มันบ่เหมือนกั๋นนะ ญาติโยม มันต่างกั๋นจาใด ต่างกั๋นนักจ๋นบ่อาจจะใจ๊แตนกั๋นได้นะ คล้ายๆ กับว่าคนตี้อยากมีชีวิต แต่แล้วมากึ๊ดว่าลำพังข้าวป๋าอาหารก็ทำหื้อเฮามีชีวิตได้ บ่จ๋ำเป๋นต้องมีลมหายใจ๋อะ นะ ถ้าคนตี้กึ๊ดว่า อ้าว เฮามีทุกอย่างครบหมดแล้ว บ่จ๋ำเป๋นต้องมีธรรมะ อุปมาก็เหมือนคนตี้กึ๊ดว่า โอ้ ตึงวันนี้เฮามีข้าวป๋าอาหารสมบูรณ์อะ อยากมีชีวิต บ่จ๋ำเป๋นต้องมีลมหายใจ๋ มันบ่ได้นะ ญาติโยม กึ๊ดอย่างอี้นี่ ก็แสดงว่ากึ๊ดผิดนะ ผิดนักตวย เพราะข้าวป๋าอาหารนี่ ตี้เฮาเอาเลี้ยงก๋ายเฮานี่ ทำหื้อเฮามีชีวิตก็แต๊น่ะ มันก็จริงอะ ก็บ่เถียงเนาะ แต่ว่ามันใจ๊แตนลมหายใจ๋บ่ได้อะ ผลตี้จะได้จากข้าวป๋าอาหารกับผลตี้จะได้จากลมหายใจ๋ มันคนละเรื่อง แต่มันต้องอิงกั๋น มันต้องอิงอาศัยเนาะ มันต้องเกี่ยวเนื่องกั๋น เปิ้นฮ้องว่ามันผดุงจีวิตเฮาไว้ นะ ญาติโยม ญาติโยม ท่านผู้ฟังตังหลาย กึ๊ดหื้อดี พิจารณาหื้อดี ความสุขร้อยตางปันตาง ร้อยอย่างปันอย่าง ตี้เฮาได้ ตี้เฮากึ๊ดว่ามีอยู่ในโลกนี้ นะ ศูนย์กลางมันอยู่ตี้ไหน มันอยู่ตี้ตั๋วเฮานี่หมด ตั๋วเฮาเป๋นผู้ฮับความสุขนั้นๆ เฮาลองกึ๊ดผ่อก่าว่า ฮูปงามๆ อี้นะ ตึงหมด ตึงโลกเนี่ย สำคัญอยู่ตี้ไหน ญาติโยมว่า เฮาผ่ออะหยังงามๆ เนี่ย มันสำคัญอยู่ตี้ไหน อยู่ตี้แก่นต๋าเฮานะ เออ ถ้าเฮาพิการไปเลย ต๋ามันก็บ่มีคุณค่า เปิ้นว่างามอย่างใดมันก็บ่ฮู้อะ เอี้ย มันอย่างเอี้ย มันต้องกระทบอะ กระทบต๋าตึงสองข้าง ทำหื้อเฮาฮู้สึกว่ามันงาม มันสวย สดใส เพลิดเพลิน เนี่ย ถ้าเฮาแก่นต๋าเฮาบ่ดีเหียแล้ว เฮาก็บ่หันหมดเลย หมดความหมายเลย จะงามตึงโลกนี่ก็หมดความหมายเลย นี่ ญาติโยม เสียงนี่ก็มันก็เลาะ เสียงม่วน โอ้ เสียงนี่หยังมาม่วนไพเราะ แต่ว่าตึงโลกนี่นะ สำคัญอยู่ตี้ไหน สำคัญอยู่ตี้หูของเฮานี่ ถ้าหูของเฮาบ่ดีเหียแล้ว เสียงม่วนอย่างใดก็จ่าง หมดความหมาย นี่ กลิ่น กลิ่นนี่ก็เหมือนกั๋น สำคัญตี้จมูก ตี้ฮูดัง เนี่ย โอ้ เปิ้นว่าหอม ฮูดังเฮาบ่ดีอะ หมดความหมาย รสก็เหมือนกั๋น รสชาตินี่ สำคัญอยู่ตี้ลิ้น ลำแต๊ลำว่า ลิ้นบ่ฮับรสเหียแล้ว บ่ฮู้แล้ว อะหยังเผ็ด หยังเค็ม บ่ฮู้เรื่อง หมดความหมาย ผัสสะ ญาติโยมตังหลาย สัมผัสนี่ สำคัญอยู่ตี้เนื้อตั๋วของเฮา ต่อหื้อตี้นอน จะเป๋นฟูก เป๋นเตียง เป๋นเบาะ หนานุ่มอย่างใด นะ ถ้าเฮา ผิวหนังเฮามันแพ้ มันเป๋นตุ่มเป๋นหิดอี้นะ มันคงนอนบ่หลับ ก็มันเก๋าอยู่หั้น เนาะ มันนอนบ่หลับ โอ้ ตี้นอนนี่ซื้อมาเป๋นหมื่นเน่อ แต่ว่าตั๋วเฮานี่มันเป๋นตุ่มเป๋นหิดอะ มันก็นอนบ่ม่วนแหละ นอนบ่หลับอะ เนี่ย ญาติโยม อันนี้เอาหมอกอายตนะนะ ตี้มันสัมผัสตางอายตนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา มันก็บ่ไก๋นะ มันรวมอยู่นี่ รวมอยู่ตี้ตั๋วเฮานี่หมด เฮาขยับไปแถมหน้อย ตี้ว่าต๋า หู ฮูดัง ลิ้น ก๋าย เป๋นศูนย์กลางของความสุขนั้นเนี่ย ความจริงอู้เพียงว่าจะมารวมความสุขหลายๆ อย่าง หื้อมาอยู่ตั๊ดนี่ จุดมันอยู่ตั๊ดนี่ ญาติโยมตังหลาย เฮาพิจารณาเข้าไปแถม ผ่อตวยเข้าไปแถม เฮาก็จะหันว่า สุขตี้มาตึงห้าสาย มาตางสายต๋า มาตางหู มาตางฮูดัง จมูกนี่นะ มาตางลิ้นตางก๋ายเนี่ย มันรวมกั๋นอยู่จุดเดียวเน่อ อยู่ตี้จิตนี่ บางทีหันแล้ว โอ้ บ่สบายต๋า หันแล้วบ่ม่วนต๋า บางคนหันแล้วบ่ใค่ถูกต๋า เออเนาะ บางทีได้ยินแล้ว โอ้ ได้ยินแล้วบ่ใค่ม่วนหูนะ ได้ยินแล้วบ่ใค่ถูกหู คนนี้อู้บ่ใค่ถูกหู ตี้จริงตั๋วจิตมันปู๊นนะ หูมันมีหน้าตี้ฟัง มันมีหน้าตี้กระทบ ทีนี้มันไปเถิงจิตปู๊นน่ะ ลิ้นก็เหมือนกั๋น ลำบ่ลำกา บ่ลำก็ปรุงเข้าไป ใส่พริกใส่เกลือ เนี่ย มันรวมอยู่จุดเดียวเลย ญาติโยม อยู่ตี้จิตนี่ ทีนี้เฮาก็มาพิจารณาแถมว่า โอ้ จิตนี่กา นี่ เป๋นตี้ฮับ เป๋นตี้ฮับตึงความสุข ตึงความตุ๊กข์ลูนี่ น่า ท่านผู้ฟังญาติโยมตังหลาย ก๋านตี้เฮาจะฮับความสุขหมู่นั้นได้เนี่ย เพราะว่าหยัง จิตนี่มันจะต้องสมประกอบ ถ้าจิตบ่สมประกอบ โลกตึงโลกก็พังทลาย อู้ง่ายๆ ก็คือว่า จะคนมีคนจ๋นอย่างใด หรือขั้นมหาเศรษฐี แต่ถ้าจิตบ่ดี จิตพิการ อู้ภาษาจาวบ้านก็คือว่า คนบ่เต๋ม คนเป๋นบ้า มีสมบัติมหาศาลอย่างใดก็จ้าง มันบ่มีความหมาย เนาะ ญาติโยม สมบัติมหาศาลของเขาก็หมดความหมาย ตี้จะทำหื้อเขาฮู้สึกว่ามีความสุข จิตของเฮาเนี่ย ญาติโยม เป๋นตี้รวม เป๋นตี้ฮับ นะ ธรรมะเนี่ย เปิ้นจะคุ้มครองโล คุ้มครองอะหยัง คุ้มครองจิตของเฮา คือฮักษาจิตของเฮาหื้อเป๋นธรรมชาติ พร้อมตี้จะเสวยความสุข จิตของเฮานี่ ถ้าบ่มีธรรมะ ถ้าธรรมะบ่ฮักษา จิตก็พิกลพิการ เมื่อจิตพิกลพิการ ก็ถูกอธรรม ถูกความบ่ดีมาย่ำยีครอบงำ ก็ทำหื้อจิตของเฮานี่เสียรังวัดไปเลย เนี่ย จิตมันบ่ตรงอะ มันเป๋ มันเขว จิตก็เสียความเป๋นตั๋วของตั๋วเอง แตนตี้จะได้ฮับความสุขก็ได้ฮับความตุ๊กข์เหีย กิเลสก็มาครอบครอง มาครอบงำเหีย เนี่ย เสวยสุขบ่ได้เต็มตี้ ก็เหมือนกับคนเป๋นไข้น่ะ ญาติโยม คนเมื่อย คนไข้ คนบ่สบายนี่ มันกิ๋นอะหยังมันตึงบ่ลำ อาหารนี่เปิ้นว่า โอ้ อันนี้มันสุดยอดนะ อาหารรสดีรสเลิศนะ ราคาแปงซื้อมานี่ จิมผ่อลอ มันตึงบ่ใค่กิ๋นนะ กิ๋นไปมันก็บ่ลำนะ เถิงจะมีอาหารอย่างดีตี้เกยชอบนะ ก็บ่มีรส บ่มีชาตินะ ถ้าคนไข้นั่นน่ะ บ่สบายนะ แต่ถ้าคนไข้นั้นกิ๋นยา ยาก็ทำหื้อหายจากโรค หายจากก๋านเจ็บไข้ แล้วอาหารนั้นก็ปิ๊กมาได้รสชาติดีเหมือนเดิม ความอร่อยตี้เฮาเกยได้ฮับ มันก็ได้อะ ญาติโยมตังหลาย แต่ถ้าว่าจะได้จากยา มันก็บ่ใจ้เนาะ มันได้จากอาหาร ยานี่เป๋นตั๋วไปบำบัด ใจ๋มันก็ป่วยได้เหมือนกั๋น ญาติโยม ใจ๋เฮานี่มันป่วยด้วยหยัง มันป่วยด้วยโรคกิเลสครอบงำ เมื่อกิเลสครอบงำก็ทำหื้อเป๋นตุ๊กข์นะ เถิงแม้จะมีสมบัติทรัพย์สินเงินทองก็เสวยสุขบ่ได้นะ ธรรมะนี่ญาติโยมเป๋นยาขับโรค คือกิเลสนี่ออกจากใจ๋ไปเลย โรคกิเลสนี่ ธรรมะเป๋นตั๋วขับมันออกมา ทำหื้อใจ๋ของเฮาตี้มันพิกลพิการมันก็หายไป แล้วเฮาก็ได้ฮับความสุข ความสุขตี้ได้นี่ได้จากธรรมะ ทำนองเดียวกั๋นกับยาหื้อรสอาหาร ญาติโยมต้านสาธุชนพิจารณาแล้วก็หันก็ว่า ความสุขตี้ธรรมะหื้อเฮา กับความสุขตี้เฮามีทรัพย์สินเงินทองนี่ มันบ่ซ้ำกั๋น นอกจากจะบ่ซ้ำกั๋นแล้ว เฮายังหันชัดเข้าไปแถมว่า ความสุขตี้เฮาได้จากธรรมะเนี่ย มันเป๋นแม่บทแม่แบบ เป๋นตี้รวมความสุขอื่นๆ ตึงหมดเลย ถ้าเสียความสุขตี้เกิดจากธรรมะอย่างเดียว ความสุขอย่างอื่นก็หายไป บางท่านอาจจะสงสัยว่า ธรรมะตี้หื้อตุ๊กข์ก็มี เนี่ย บางคนก็อาจจะเข้าใจ๋ว่า ธรรมะหื้อตุ๊กข์ก็มี หื้อตุ๊กข์จาใด ห้ามหั้นห้ามนี่ เฮาก่ำลังจะม่วนอะ ห้ามเฮาเหีย อันนี้อย่างเอาง่ายๆ อ้อ อบายมุขหก ถ้าเป๋นธรรมะเนี่ย แปลว่าบ่ดี บ่ควรไปเกี่ยวข้อง ผีหกตั๋ว หนึ่ง เที่ยวกลางคืน สอง ดื่มสุรา สาม ดูการละเล่น สี่ เล่นการพนัน ห้า คบคนชั่วเป็นมิตร หก เกียจคร้านการทำงาน อี้นะ หกอย่างเนี่ย เปิ้นว่าบ่ดี บางคนว่า โอ้ ธรรมะไปห้ามเฮาเนี่ย เฮาจะหลับสักกำอะ เฮาจะขี้คร้านอะ จิตมันต้าน ก็ต๋ามใจ๋อะนะ เปิ้นสอนหื้อมันอะ แต่ถ้าเฮาจะขี้คร้าน ก็ต๋ามใจ๋ แล้วจะไปพานว่าธรรมะว่าไปห้ามเฮานะ เฮาจะกิ๋นจะแอ่วอะ เปิ้นแป๋งธรรมะมา บ่หื้อเฮากิ๋นเฮาแอ่วอะ เฮาจะกิ๋นอะ ถ้ากึ๊ดอย่างอี้ก็ต๋ามใจ๋เนาะ แป๋งฮ่อมแป๋งตังเตียวคนเดียวลูก นะ คนเหล่านั้นนี่ ญาติโยมตังหลาย ก็บ่หันใผจะไปดีสักคนนะ ผ่อลอ พิจารณาผ่อเต๊อะ นี่ญาติโยม บางอย่างนี่ ธรรมะนี่ เปิ้นหื้อผล บ่ใจ้ผลเฉพาะปัจจุบัน ผลไปเถิงจาติหน้า อันนี้เฮาก็ต้องพิจารณาว่าความสุขความลำบากตี้เกิดจากก๋านปฏิบัติ บางทีอาจจะขัดใจ๋เคืองใจ๋ไปพ่อง นะ แต่นั้นมันก็เป๋นฤทธิ์ของธรรมะตี้มันสู้กับอธรรม สู้กับกิเลสตี้มันอยู่ในใจ๋เฮามาหลายภพหลายจาติ เฮาจะถอนมันออกอะ เฮาอยากจะชำระ อยากจะถอนมันออก หื้อมันหมดจดไปเลย แต่มันบ่ยอม เพราะมันอยู่ตวยกั๋นมากี่ภพแล้ว มันต้องซักเขย่อ นี่ญาติโยมตังหลาย มันต้องผ่านกรรมวิธี เหล็กมันจะออกมาเป๋นมีดได้นี่ มันต้องเผา เผาแล้วมาตี๋ มันก็เหมือนเวลาเฮากิ๋นยา มันก็ต้องมีรสขมพ่อง เผื่อนพ่อง เผ็ดพ่อง ยาขมๆ เผื่อนๆ นี่ก็ มันทำหื้อก๋านสู้โรคได้ชัด อดกิ๋นยาเหียน้อย บางทีอดกิ๋นยาเหียจ้อนนี่นะ ปั้นๆ เป๋นลูกกลอนนะ ลื่นเหียบึก อดเอาเหียน้อย แล้วเฮาจะได้กิ๋นอาหารอย่างดี แล้วเฮาจะได้กิ๋นอาหารลำตลอด แต่ถ้าเฮาบ่ยอมอดอะ บ่ยอมอดกิ๋นยาอะ ยามันขม บ่ยอมกิ๋น เฮาก็ต้องอยู่กับโรคหั้นตลอดไป นี่ เหมือนเดียวกั๋นนะญาติโยม ธรรมะย่อมรักษาผู้ประพฤติธรรม ธรรมะย่อมทำหื้อผู้ปฏิบัติ บางทีก็อาจจะฮู้สึกลำบากพ่อง อย่างเปิ้นเถิงแป๋งวังศีลมา เปิ้นหื้อเฮาพัก 7 วันไหน พักเหียวันบ่ ไปวัดไปวาปฏิบัติเหียสักวันบ่ 6 วันนั้นไปสำมะเลเทเมา เตลิดเปิดเปิงไปทั่ว เอา ย่างเหียวัน บางทีอาจจะฮู้สึกลำบาก ในเวลาตี้เฮาปฏิบัติ ลำบากเพราะปฏิบัติเนี่ย ทำหื้อเฮาปะความสุขตลอดไปนะ ญาติโยม นี่ ฉะนั้นถ้าเฮาบ่ยอมตี้จะประพฤติปฏิบัติ ก็ว่าเฮาจะยอมลำบากในภายภาคหน้า ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายนะ อู้ไปก็ผ่อเวลาก็ โอ้ เนาะ บ่าเดี่ยวนี้ค้างแหม 10 นาทีวะ จะ 3 ทุ่ม โอ้โห เวลาอู้เพลินอู้ไปอี้เนาะ มันก็หมดเวย แต่เวลาใค่หลับนี่มันอย่ามานาน นานหมด มีหั้นปุ๊ดนึ่ง ปุ๊ดตี้แล้วเนี่ยก็ ปัด โถ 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 อู้อะหยังบ่ฮู้ ต๋าก็หลับไปมิ่งไปกำว่ะ โอ้ อู้หยังไปก็บ่ฮู้แล้ว ปากก็อู้นั่นน่ะ แต่ว่ามันหลับอะ ไปสะดุ้งแหมกำ ปัดโต้ เป่งเลยว่ะ โอ้ อู้หยังไปพ่องบ่ฮู้นี่อีกว่ะ มีเหมือนกั๋นนะ พอคนตี้อันเขาขับรถ เขาหลับในมันเป๋นอย่างอี้ ฮู้อีกว่ะ ลองฟังเหียกำก่อน ฟังญาติโยมเหียสักหน้อยก่อน อู้คนเดียวเหียก้า เนาะ อยู่ตี้ไหนตังใดพ่องหา 9 นาที เปิดสายญาติโยมโทรมา อยู่ตี้ไหนตังใด ถ้าว่าสถานีใดตี้คนเปิ้นโทรมารายงานแล้ว ถ้าซ้ำ เฮาก็บ่โทรแล้วเนาะ อย่างสมมุติว่า อยู่เวียงป่าเป้าเจ้า อี้นะ ฟังสถานีไหน ถ้าคนนี้รายงานแล้ว แหมสายนี่เฮาก็ฮู้ละ เฮาบ่โทร เฮาก็เปลี่ยนสายอื่นเปิ้นโทรเหีย เนี่ยนะ อยู่ไหน อยู่ลำปาง ฟังสถานีไหน สถานีนี้ ถ้าแหมคนเปิ้นโทรแล้ว เฮาฟังอยู่ เฮาก็บ่โทร เอาคนอื่นโทรแถม อี้นะ มันจะได้หลายสถานี หลายพื้นที่ อี้บ่ดาย เอ้า 0998366322 เจ้าหน้าตี้ฝ่ายเทคนิคเปิ้นจะเช็คตวยอี้แน่ เน่อ เปิ้นจะเช็คตวยว่า อ๋อ สถานีตี้เปิ้นฮับสัญญาณอยู่เนี่ย มีคนฟังก่อ ถ้าบ่มีคนฟังก็อย่าปิดอะ โอ้ ก็ปิดอะกะ เปิดไปบ่มีคนฟังอะ เปิดทำไม ถ้ามีคนฟังก็เปิดต่อไปอะกะ อันนี้อู้แซวกั๋นบ่ดาย ตี้จริงเปิ้นก็ถวายเวลาหื้อเต็มตี้นั่นนะ ก็อยากจะใจ๊เวลาตี้มีอยู่เนี่ยกะ หื้อมีคุณค่าอย่างตี้สุด เวลาเฮาเหลือน้อยไปแล้ว ตึงคนอู้คนฟัง ทุกคนอะ แต่ช่วงเวลาตี้เหลือตี้มีอยู่เนี่ยนะ ญาติโยมเนาะ บ่อยากจะป่อยเวลาหื้อมันหมดไปบ่ดาย บ่ดาย 0998366322 ชั่วโมงหลังจะอู้เถิงเรื่องดำหัว แล้วก็เรื่องธรรมะหื้อฟัง เจริญพร กราบนมัสการเจ้า แม่บัวขาย วงหาร บ้านทุ่งหัวจ้าง ตำบลพระบาทเจ้า ลำปางเนาะ เจ้า ฟังสถานีไหน ขึ้นดารุณีเจ้า ดารุณี อนุโมทนา เจ้า ดารุณี 101 เจ้า สตาร์เรดิโอ เจริญพร บ่เมินเน่อ คนไหนน้อยๆ เจริญพร ครับ กราบนมัสการครับ ปี้อ้ายฟังสถานี ดอยหมอกนะครับเน่อ ดอยหมอก อนุโมทนา ครับ เจริญพร เจริญพร กราบไหว้สาเจ้า โทรจากตี้ไหน ฟังอยู่ เจ้า ฟังอยู่ บ้านเหล่าแมว อำเภอเวียงหนองล่อง จังหวัดสตูลเจ้า เหล่าแมวบ้านเวียง เจ้า ห้วยตองสัก สายต่อไป เจ้า เจริญพร เจริญพร จากไหน แม่จัน ปางิ้ว ป่าเป้าเจ้า เจ้า แม่จัน ฟังแม่จันเจ้า แม่จันเมิบกะ เจ้า เออ โมทนาเน่อ น้องแม่จันเมิบเนี่ย อยู่ดีมีสุข เจริญพร ไหว้สาเจ้า โทรจากไหน ฮะ โทรจากหมู่ 15 ตำบลขวางเปาเจ้า โมทนา เอาไปหยังบวยน่ะ ไปหยังบวย เจริญพร กราบนมัสการเจ้า แม่เป็นแก้วข้าวโพด ศรีโพธารามเจ้า ศรีโพธารามสารภีกะ เจ้า ฟัง 104 เนาะ เจ้า โมทนา 0998366322 เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากไหน โยมสมศรี บ้านนันทาราม อำเภอฝางเจ้าค่ะ นันทารามฝาง อนุโมทนา เจริญพร เจริญพร ติดแล้ว โทรจากไหน โทรจากไหน เจ้า สันกำแปงเจ้า สันกำแปง แม่นางอวนกา แม่นางอวนร้องกองข้าวกา เจ้า อ๋อ อนุโมทนา ว่าหื้อเต็มๆ กา แนะนำตั๋วเองไปเลย เตื้ออาตมาก็บ่จ๋ำ เตื้อก็จ๋ำ 0998366322 เจริญพร เจ้า ท่านพระครู แม่อยู่บ้านอุโมงค์ลำพูนเน่อ อุโมงค์ลำพูน ฟังคลื่นหยัง ฝายหินนะเจ้า 104 เจ้า บ้านแป้นก็ได้เหรอ ลำพูนเรดิโออะ อ๋อ แม่เปิดตี้คลื่นฝายหิน สาธุ จับตี้ไหนก็ฟังตี้หั้นน่ะเนาะ เจริญพร เจริญพร ติดแล้ว ติดแล้วเน่อ นี่ตุ๊เจ้าอะ โอ้ แม่นกา ปิดวิทยุก่อน แม่นตุ๊เจ้าแล้ว อ๋อ อยู่แม่จันนี่ครับ อำเภอแม่จันกา ครับ โอ้ แม่จันเจียงฮาย ครับ ฟังคลื่น ขอบคุณครับ โอ้ ฟังคลื่นคุณดารุณีเนาะ เจอดารุณีครับ คลื่นนั้นเนี่ย แม่สายอะ โอ้ ชัดเจนดีก่อแม่สาย ชัดเจนดีครับ เดี๋ยวนี้หมอกควันเบาบางพ่องละก้า โอ้ แน่นหนาอยู่เนาะ โอ้ พอตังไหนก็หันแล้วครับ โอ้ อดเอา แหม 2-3 วันก็ฝนจะตกละเนาะ ว่าจะตกแต่มื้นมาแล้ว หันตก ตกอยู่ ตกอยู่ จ้วยกั๋นห้ำหื้อตก เตวดามันจะฮ้อนก้น ครับ แต่ว่านี่มันปอเป่งมาหน่อยนึงแล้ว มื้อนี้ถ้ามืด โอ้ มืดมาแถม ครับ ส่งก๋ำลังใจ๋หื้อเน่อ ครับ สาธุ วันนี้เจียงใหม่ก็สาหัสเหมือนกั๋นนะ ควันแม่สายว่า โอ้ ควันตะวันแดงปะลึงอะ ควันไฟเนาะ 0998366322 เจริญพร ครับ อ้าว ว่าจะได้ลุงทอน ฮะ เอาตี้อธิบายตี้มาเปิดตะกี้ อธิบายลืมบอกว่า โอ้ โอ้ ม่วนอยู่เว้ย ม่วนก็เอา รอบใหม่ รอบใหม่ เข้าใจ๋ดี รอบใหม่ก่ะ เดี๋ยวคนฟังเก่าเปิ้นก็อย่าก้าย เอาเมินๆ นี่ก็มาหื้อเตื้อเนาะ เอาละก่ะ อย่างหนแล้วละ โอ้ ม่วนดี บ่ใจ้บ่ม่วน ม่วนบ่ได้ เจ้านะมีสาระดี ดีละ อนุโมทนาเน่อ ครับ บุญกำบุญจู บาง เปิ้นว่าอาบน้ำนี่มันชำระภายนอก ชำระภายในนี่มันเกี่ยวกับตามธรรมคำสอนของพระพุทธเจ้าได้ อันนี้แน่นอนก่ะ โอ้ แน่นอนเนาะ โจคดีเน่อ คนน้อยเนาะ โจคดีคนน้อย คนน้อย ฟังแหมสองสายก่ะ แม่อุ๊ยล่า อุ๊ยล่าอายุ 96 97 ติดแล้วนี่ สองติดนี่ อาตมาบ่ได้จัดรายก๋าน อุ๊ยล่าก็เป๋นบ่สบายไปตวยเหวะ อินดู ว่างไว้แอ่วหาเปิ้นนะ บ้านพวงคำ อำเภอลี้ อายุ 97 ฟังสถานีตั้งแต่อายุ 80 ป๋าย 70 ป๋ายแล้ว ฟังสมัยดอยน้อยเมื่อก่อน สมัยอาตมาอยู่ดอยน้อยปู้นแล้ว อยู่ดอยน้อย 13 ปี๋ ปากตางเจริญนี่ 18 ปี๋ แล้วก็บวกผ่อ แล้วก็ต๋อนนั้นอุ๊ยล่านี่จะอายุเต้าใดบ่ฮู้ บ่าเดี่ยวนี้เปิ้นอายุ 97 ลูกหลานเปิ้นโทรหา แต่ว่าวันซืน เดี๋ยวอุ๊ยล่าเปิ้นก็อ่อนเพลีย บ่ใค่สบาย บ่เตื้อเปิ้นโทรมาเมื่อเจ๊านะ อุ๊ยล่านี่ ยะสินธุ บ้านพวงคำ อำเภอลี้ 0998366322 เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตางใด บ้านปีน แม่เจนจิลา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ดอกคำใต้เนาะ ตางพะเยาปู๊นนี่อัน มีหมอกมีควันก่อแม่ มีเจ้า มี ไปหนีตางใดก็บ่รอดแต๊ เจ้า บ่รอดเลยเจ้า โอ้ มีกั๋ว ทั่วหมดเลย มีทั่วทุกพื้นตี้เลย เจ้า อดเอา อดเอาเน่อ อดเอา เจ้า เดี๋ยวอัน เจ้า ลมหลวงปี๋ใหม่เมืองมาโหย่งโยะปึ้งไปเสี้ยงหมดละนะ เป่งลึ่ง เออ เนาะ เป่งลึ่งเลยอะเน่อ เป่งลึ่งเลยอะ อดเอา เออ อดเอา เจ้า อยู่ดีมีสุขก็ฮักษาสุขภาพกั๋น ส่งความปรารถนาดี เอาเต้าอี้ก่อนบ่ โอ้ ปิดก่อน โอ้ มา ย่นมานี่เอาสายสุดท้าย เจริญพร โทรจากตางใด อ๋อ อ๋อ จากไหนเจ้า วันนี้เจ้า ท่านเจ้า ฮะ ตี้ไหนก่อ จากจังหวัดเจียงฮายเจ้า จังหวัดเจียงฮายนี่ อำเภอหยังแม่ อำเภอเทิงเจ้า อำเภอเทิง โอ้ เจ้า ไก๋นักแก มีข่าว มีสาระดีเจ้า เออ เจ้า แต่เดี๋ยวก็ฟังแหมต๋อนนะ ต้องขอบคุณสถานีเปิ้นหั้นเน่อ เจ้า ฟังตี้ไหน ฟังสถานีไหน อนุโมทนาค่ะ ท่านอาจารย์เจ้า เออ ของคุณดารุณีก่ะ เจ้า อ๋อ สาธุ ก็โมทนา รายก๋านเปิ้นยังมีรายก๋านอื่นๆ แถมตวยเนาะ เฮาก็ฟังรายก๋านอื่นเปิ้นทุกสถานีนะ ตี้เปิ้นนั้นเปิดฮับอยู่เนี่ย บ่ว่าสถานีตังวัด บ่ว่าสถานีชุมชน บ่ว่าสถานีธุรกิจ สถานีหยังก็ เฮาก็เกื้อหนุนกั๋น เออ เปิ้นหันความสำคัญของพระสงฆ์นะ เปิ้นหันความสำคัญของพระพุทธศาสนานี่ ดีตี้สุดแล้วเนี่ย เฮาก็หื้อก๋ำลังใจ๋กั๋นเนี่ยก่ะ ญาติโยมเขาฟังก็ คนเฒ่าคนแก่เปิ้นฟังเปิ้นม่วนก็ เหมือนสถานีเปิ้นทำบุญไปในตั๋ว ตึงตางตรงแล้วก็ตางอ้อมอะนะ ญาติโยมเน่อ เป๋นตี้น่าอนุโมทนา อ้าว อาตมาจะขอพักกำก่อน พักฉันน้ำ ดื่มน้ำสักกำ แล้วก็จะไปเติมน้ำอุ่นสักหน้อย แก้วนึ่ง บ่เมินเน่อ 2-3 นาที ไปฝั่งไหนหนีไปไหนเตื้อ กำเดียวปิ๊กมาปะกั๋น แถมชั่วโมงสุดท้าย จะเล่าธรรมะ แล้วก็อู้รายละเอียดงานวันตี้ 9 เมษา ตี้เฮาจะสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์กั๋น ก็เจิญจวนเน่อ ญาติโยมตี้บ่เกยมาก็มาเนาะ เซาะรถเซาะคนรวมกั๋นมาเน่อ พระสงฆ์เปิ้น 39 รูป ตี้เปิ้นจัดรายก๋านตี้เฮาได้ยินกั๋นมาเมินนี่นะ บางท่านก็บ่ได้หันกั๋นกำเตื้อ โอ้ พระต๋นนี้ พระคุณเจ้ารูปนี้ หลวงป้อหลวงลุง นี่ ตุ๊ต๋นนี้ เป๋นตั๋วอย่างใด คนเฒ่าเปิ้นอู้อี้ลอ โอ้ ตั๋วอย่างอี้ลูนี่ นึกว่าเป๋นตั๋วอย่างใด เฮาก็มาปะกั๋น เมื่อวันตี้ 9 ตี้เหล่ามณฑา งานสุมาคารวะสระเกล้าดำหัว เฮาก็ทำกั๋นทุกปี๋ ปี๋ก่อนนั่นแหละ ต๋อนก่อนโควิดนี่ เฮาทำปี๋ 2562 ทำตี้วัดปากตางเจริญ ต๋อนนั้นนี่คนเป๋นปัน ปี๋ล่าสุดนี่คือปี๋ตี้แล้วเนี่ย เฮาทำกั๋นตี้ม่อนศรีสองเมือง อันก็คนนักเหมือนกั๋น ครูบาอาจ๋ารย์ก็ไปครบหมดเลย เกือบ 40 รูปอะ ครูบาอาจ๋ารย์ตึงเจียงฮาย ตึงลำปาง ตึงพะเยา ตึง โอ้ มาหลายต๋นขนาด ปี๋นี้ก็นิมนต์เปิ้นมาแถมเนาะ ญาติโยมก็มาสระเกล้าดำหัวครูบาอาจ๋ารย์ เป๋นจาใดเถิงจัดวันตี้ 9 ก็เพราะว่าถ้าช่วงปี๋ใหม่นี่ ต่างคนก็ต่างติดธุระ ครูบาอาจ๋ารย์บ่าเดี่ยวซ้ำฮ้าย บางต๋นอยู่วัด คนเดียว ต๋นเดียว ศรัทธาตึงบ้าน ศรัทธาเปิ้นก็จะมาตานขันข้าวพ่อง เปิ้นมาทำบุญพ่องเนี่ย ช่วงปี๋ใหม่ก็ศรัทธาเขาเองก็ตึงเรื่องก๋านจราจรตวยอะ เป๋นห่วงตังนี้ ถ้าเฮาไปสุ่นตรงนั้นก็ โอ้ ก๋านจราจรมันห่วงเวลานั้นตวย หลังปี๋ใหม่ก็ยมแล้วก่ะ เนาะ ญาติโยมเขาอะ ลูกหลานเขาก็ปิ๊กบ้านไปหมดแล้วนะ อันนี้เฮาก็ทำวันอาทิตย์ตวย วันตี้ 9 เมษา รายละเอียดเดี๋ยวจะมาอู้หื้อฟัง ขออนุญาตได้พักฉันน้ำกำเดียว ฟั่งไล่หนีไปไหนเตื้อเน่อ อยู่ตวยกั๋นก่อน กำเดียวก้อยนอนเนาะ เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างคัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ ไปไม่หวง เจ็บทรวงหน่วงใจให้รู้ทน เลิศล้ำความเป็นยอดคน ชื่นชอบตอบผล 100 คนมีหนึ่งเท่านั้นเอง ความดีคนเรานี่ดีได้ ดีน้ำใจที่ให้แก่คนทั้งปวง อภัยรู้แต่ให้ไปไม่หวง เจ็บทรวงหน่วงใจให้รู้ทน เลิศล้ำความเป็นยอดคน ชื่นชอบตอบผล 100 คนมีหนึ่งเท่านั้นเอง ณ วิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่เป๋นกู้ศรัทธาญาติโยมตังหลาย ตางสถานีวิทยุแห่งนี้ มาปะญาติโยมเป๋นประจ๋ำทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน 2 ชั่วโมง ขณะนี้เวลา 3 ทุ่มกับ 15 นาที ขอบคุณอนุโมทนากับญาติโยมตี้ติดต๋ามฮับฟังรายก๋านทุกรายก๋าน ตี้ครูบาอาจ๋ารย์เปิ้นจัดรายก๋านหื้อธรรมะ บ่ว่าช่วงเจ๊า ช่วงสาย บ่าย ค่ำ จ๋นเถิงดึกปู๊นก็มี ขอบคุณสถานีวิทยุทุกแห่ง ผู้อำนวยก๋าน ผู้จัดก๋าน ดีเจ เจ้าหน้าตี้ฝ่ายเทคนิคทุกส่วนทุกฝ่าย ตึงเบื้องหน้าเบื้องหลัง มีส่วนสนับสนุนงานเผยแผ่พระพุทธศาสนา หื้อกับศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋น อู้ค้างไว้แต่กี้ว่าวันตี้ 9 วันตี้ 9 นี่ เดือนเมษายน เดือนหน้านี่ วันนี้วันตี้ 29 วันตี้ 9 เนาะ ญาติโยมก็เจิญจวนมาฮ่วมกั๋น งานสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์สืบจะต๋า สืบจะต๋าวันตี้ 9 เวลา 9 โมงเกิ่ง 10 โมงนี่ พระสงฆ์จ๋ำนวน 39 รูป ญาติโยมเฮานี่มนต์หม้อเก้าต๋นนี่ โอ้ เฮายังกึ๊ดยากเนาะ จะได้ว่าตุ๊เจ้าเก้าต๋น บางต๋นก็ติด บางต๋นก็บ่ได้มา เนี่ย กว่าจะเซาะได้จับ นิมนต์สืบจะต๋านะ เก้าต๋น ถ้าเฮาจะเยียะคนเดียวเฮานะ โอ้ จัดยากนะ อันนี้ 39 ต๋นเน่อ ญาติโยม วันตี้ 9 เมษายน จัดตี้วัดเหล่ามณฑาทิพย์ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ลวดมาผ่อศาลาตี้เฮามาฮ่วมกั๋นวางศิลาฤกษ์เมื่อปี๋แล้ว ได้ 9 เดือนพอดี เป๋นจาใดเถิงจัดวันตี้ 9 ก็ทำมากั๋นได้ 9 เดือน มาเถิงวันตี้ 9 เมษาเนี่ย ได้ครบ 9 เดือนพอดีเน่อ เริ่มสร้างกั๋นมา ก็สืบจะต๋าหื้อญาติโยมตวย ครูบาอาจ๋ารย์ก็สืบจะต๋าตวย พระสงฆ์ก็จะได้มีโอกาสสุมาคารวะกั๋น พระสงฆ์ตี้จัดรายก๋านตวยกั๋นเนี่ย เปิ้นจะสุมาคารวะกั๋น ต๋นใดตี้มีพรรษาน้อย ก็สุมาคารวะต๋นตี้มีอายุวรรษานัก หลังจากครูบาอาจ๋ารย์เปิ้นสุมาคารวะกั๋นแล้ว ต ต่อไปก็เป๋นญาติโยมมาสุมาคารวะตุ๊เจ้า พระสงฆ์ตี้เปิ้นจัดรายก๋าน บางทีเฮาอาจจะตำหนิในใจ๋ โอ้ ต๋นนี้หยังอู้หยังอี้หา ต๋นนั้นเนี่ยหยังบ่อู้หยังอั้นหา เนี่ย โดยก๋ายกรรม วจีกรรม มโนกรรมนะ เฮาก็มาสุมากั๋นหื้อมันโล่งเนาะ เป๋นความสมานสามัคคีของหมู่เฮาต้านตังหลายเนี่ยนะ ทั้งเจตนากับบ่เจตนาก็ บางทีเฮาหลงลืมไปก็มี ได้ตำหนิติเตียนตุ๊เจ้าพระนาย กั๋วเป๋นบาปเป๋นกรรมเนี่ย เฮามาชำระ เฮามาคารวะสระเกล้าดำหัว รูปแบบกิจกรรมก็มีตึงภาคเจ๊าภาคบ่าย ภาคเจ๊า 9 โมงป๋าย ก่อน 10 โมงนี่ก็สืบจะต๋า ญาติโยมกั๋วฝ้ายมันบิด กั๋วฝ้ายบ่ปอก็เอาลูกบ้านมาตวยเรียบร้อย ตังนอกนี่จะเดินสายเส้นใหญ่ได้นะ ส่วนตี้จะเอามาไว้ตี้หัวเฮาเนี่ย เฮาต้องเกียมมาเองเน่อ ต้องเกียมมาคนเดียวตวย กั๋นไว้หั้น เผื่อบ่ปอ คนบ่ใจ้น้อยๆ เฮาก็เอาลูกบ้านเฮามากะ เฮามาฮ่วมตวย เสร็จแล้วก็เป๋นสมบัติของเฮาเอง บ่ต้องไปลู่ของใผ มันบ่ใจ้ยาก 2 วา 2 วานี่ วัดเอาด้ายเอาฝ้ายมัดมือเนี่ย วัดเอา 2 วา ตึ๊ด 2 วาก็ตึ๊ดเนี่ย นะ เผื่อไปหั้นก็ได้ นะ ญาติโยมเน่อ เสร็จเรียบร้อยก็มาร่วมกั๋น เอาน้ำขมิ้นส้มป่อยลูกบ้านมาเลย ถ้าบ่มีก็เอาน้ำขวด ขวดน้อยๆ น่ะ ของใผของมัน เสร็จแล้วก็เอามาเทตวยกั๋น เอามาใส่ในโอ่งในตุ่ม เอามาใส่ในถัง เอามาถอกรวมกั๋นหั้นนะ ญาติโยม เหมือนเฮาหล่อหลอมน้ำจิตน้ำใจ๋ รวมจิตรวมใจ๋กั๋นนี่กะ มาจากทั่วทุกสารทิศ ก็เอาน้ำใจ๋นะมารวมกั๋น เสมือนน้ำใจ๋เฮา เอาน้ำมาเทกั๋น น้ำร้อยบ่อ โอ้ เป๋นปันบ่อปะก้า ญาติโยมเอามาคนขวดคนขวด เอาลูกบ้านมาเน่อ บ่อคือบ่อประปานั่นน่ะ อันเดียวกั๋นนั่นน่ะ เปิ้นเจาะน้ำบาดาลบ้านเฮาเป๋นบ่อนึ่งแล้วลอ เฮาก็ลูกบ้านเฮาปู๊นมา เปิดน้ำก๊อกใส่ขวดมา หรือว่าน้ำตี้เฮาซื้อมาก็ได้ น้ำเป๋นแพ็คเป๋นแพ็ค เอามาหื้อขวด ของน้ำตี้เฮากิ๋นนะ บ่ใจ้น้ำเหลือจากกิ๋นนะ เอาน้ำใหม่นะ เอาบ้านมาคนขวดคนขวด เปิ้นว่าน้ำร้อยบ่อ เป๋นปันบ่อเปิ้นก็เนาะ เอามาคนขวดคนขวด เอามาถอกรวมกั๋น น้ำเมืองฝาง น้ำเวียงป่าเป้า น้ำลำปาง น้ำพะเยา น้ำเมืองลี้ น้ำดอยหล่อ แม่แจ่ม เนี่ย เอาน้ำตังหลายเนี่ย ก็เหมือนน้ำใจ๋ของหมู่เฮา เอามาหล่อหลอมรวมกั๋น ก๋ายเป๋นน้ำพุทธมนต์ ครูบาอาจ๋ารย์เปิ้นก็เจริญพุทธมนต์ ช่วงเมื่องาย มาตอนก็จะมีครูบาอาจ๋ารย์แหมชุดนึ่งมา บางรูปเปิ้นติดธุระเมื่อเจ๊า เปิ้นบ่ได้มา ญาติโยมก็ต้องไปชะเง้อชะแง้หา บางต๋นเปิ้นจะมาเมื่อตอน เมื่อตอนนี่ครบอะ บางต๋นเปิ้นก็มาได้ตึงสอง ตึงเมื่องาย ตึงเมื่อตอน ใผจะเลี้ยงเพลครูบาอาจ๋ารย์ก็เกียมมา เหมือนตี้ปากตางเจริญปี๋นั้น เหมือนตี้ดอยนางแก้ว เอาของกิ๋นมาเปาะกั๋น มาฮอมกั๋นเนี่ย โอ้ บรรยากาศมันม่วน เฮาเลี้ยงดูครูบาอาจ๋ารย์พระสงฆ์เนาะ แล้วก็เลี้ยงหมู่เฮาตวยกั๋นตังหลายตวย ห่อข้าวมาตวยกั๋นไว้ บางทีเฮาไปเอาโฮงตานนี่ บางทีมันจะบ่ปอ เฮากั๋นไว้หั้นนะ เลี้ยงเปิ้นตึงตั๋วนะ เกียมไว้ ฉันเพล ถวายเพลแล้ว ญาติโยมก็กิ๋นข้าวน้ำข้าวตอนเรียบร้อยแล้ว ก็บ่ายโมงก็จะเริ่มก๋านได้โยงโอกาสน้ำขมิ้นส้มป่อยสุมาคารวะพระสงฆ์ก่อน ญาติโยมก็ก้อยมาสุมาคารวะแถมกำ อันนี้ ก๋านแต่งก๋ายก็ใส่ชุดพื้นเมืองมาหลากหลายหลากสี บ่จ๋ำเป๋นจะต้องเป๋นชุดขาว วันนั้นเนี่ย หื้ออิสระ วันตี้ 9 นั่นนะ ใส่ชุดต๋ามอัธยาศัย จะแต่งจะย้องอย่างใดก็ต๋ามใจ๋ศรัทธา วันตี้ 9 หั้นนะ เน่อ เป๋นวันประชาธิปไตย แต่งย้องเต๋มตี้ เพราะว่ามันเป๋นฮ่วงของปี๋ใหม่เมือง แต่หื้อเหมาะสมนะ เน่อ ญาติโยม จะแต่งต๋ามถิ่นก็ได้เหรอ แต่งต๋ามท้องถิ่นก็ได้ ครูบาอาจ๋ารย์เปิ้นก็จะปากั๋นมาวันตี้ 9 เมษา ส่วนปัจจัยถวายนั่นก็ อาตมาก็มาคำนวณแล้วนี่ บ่าเดี่ยวนี้ญาติโยม ถ้าพระสงฆ์39 รูปเนี่ย นะ เฉลี่ยแล้วญาติโยมเขาก็ร่วมกั๋น อ่ะ คน 500 500 เฮาจะทำกั๋นตานกั๋นนี่ โดยเฉลี่ยก็ต๋นละ1,500 บาท ตี้เปิ้นอยู่ไก๋ เฮาก็เพิ่มหื้อเปิ้น แท่งหื้อเปิ้น น้ำมูกน้ำมัน เปิ้นอยู่ต่างจังหวัด เปิ้นอยู่ไก๋ ถ้าอยู่ใก้อยู่ฮิมนี่ก็ เบื้องต้นเฮาก็ถวายต๋นละ1,500 ศรัทธาจะฮับ1,500 คนเดียวก็ได้ บ่ขัดข้อง บางท่านก็เอา500 500 ก็สามคน เบื้องต้นนี่เฮาก็500 500 500 เนี่ย ง่ายดี เฮาจ้วยกั๋น 120 คนก่อนนะ ญาติโยมจะครบสงฆ์นะ บ่าเดี่ยวนี้ ญาติโยมได้อยู่55 รายอยู่ 55 ราย ค้างแถมเต้าใด ค้างแถม65 ก่อนนะ นี่ ญาติโยมก็จ้วยกั๋นเน่อ อาตมาจะอ่านจื้อวันพูกเมื่อเจ๊าก่อน วันพูกเวลาตี 5 เกิ่ง เมื่อคืนนี่บ่อ่านนะ เพราะว่าเวลาเปิ้นมีน้อย จะมาอ่านจื้อเมื่อคืนนี่ก็ลำบาก เพราะว่าบางสถานีเปิ้นก็ฮับเวลาเดียว เปิ้นบ่ได้ฮับเมื่อเจ๊า เปิ้นก็ฮับเฉพาะเมื่อค่ำ ถ้าเอารายจื้อมาอู้มันก็เบียดเบียนเวลา เอามาอ่าน เปิ้นบ่ได้ฟังธรรมะสักกำ ก็จะเป๋นเวลาของก๋านอ่านจื้อไปเหีย ก็ขออนุญาตยกไปวันพูกเมื่อเจ๊า ตึงรายเก่ารายใหม่ ถ้าตกหล่นเฮาก็ทักท้วงมาได้เน่อ เสียเตื้ออาตมาก็ลืมไปก็มี อันนี้ก็ขอเจริญปอน ส่วนของตานนี่ เฮาก็เกียมมานะ ใผจะเกียม เอาข้าวแคบข้าวแต๋น มาม่าปลากระป๋อง เป๋นยุกเป๋นยา ข้าวต้มขนมเนาะ อาหารข้าวสาร อาหารแห้ง ก็เอามาใส่ซ้า ใส่ก๋วย จะแป๋งก๋วยไว้หั้น แล้วก็ศรัทธาเฮาก็เข้าแถวกั๋นใส่ ก๋วยนี่จะอยู่ตังก๋าง ศรัทธาก็อยู่สองข้าง เข้าแถวกั๋นใส่เน่อ ซอก็ซอไป เอาก๋วยไว้ในปะรำ มันอยู่ฮ่ม เอาตากแดดก็บ่ไหว อินดูคนเฒ่า ในฮ่ม ฮ่มตี้แมะผามจั่งซอหั้น ฟังซอก็ฟังไป จั่งซอเปิ้นจะฮ่ำก่ะ คนนั้นก็ใส่ไป มันจะม่วนก่ะ ซอก็ซอไป เอาครัว เอาของใส่ซ้าใส่ก๋วยก็ใส่ไป เข้าแถวกั๋นไป ตึงหมดอะ เฮาก็กะไว้อะ จะได้ใจ๊อยู่ประมาณ45 แก่นก๋วยนี่ แล้วก็ญาติโยมว่า เออ เฮาต้องเอามาใส่ตึง25 ชิ้นก่ะ ของนั่นบ่จ๋ำเป๋นเน่อ เฮาเอามาต๋ามตี้เฮาเซาะมาหาได้ ก้วย เฮาเอาเหียสามหวี เฮาก็จะเอาใส่ก๋วยไหน ก้วยแก่นสองแก่นก็แล้วแต่เฮา บ่าผาง บ่าผางนี่ เฮาเอามา เอาใส่ก๋วยไหน บ่าผางแก่น แก่น แก่น ก็ได้ลอ เออ มันก็ง่ายลอ มันได้ใส่กู้แก่นน่ะ บ่าผางกา ก้วยกา ข้าวต้มของกิ๋น ข้าวสุกของกิ๋น แล้วแต่เฮาจะเซาะมาหาได้เน่อ ญาติโยมเน่อ บ่ได้จ๋ำกัด มันจะหันความหลากหลายดี พระสงฆ์เปิ้นได้ไปก็ โอ้ อันนี้เปิ้นจะหัน โอ้ อันนี้ศรัทธาเปิ้นตั้งใจ๋ใส่แต๊ลูเนี่ย พอเนาะ ของเล็กของน้อย ของหลายร้อยอันพันอย่าง เปิ้นมาเปาะมาฮอมกั๋นนี่ มันเหมือนน้ำใจ๋คนเฮาลูนี่ มันลงอยู่ในก๋วยนี่ ครัวตานเปิ้นลูนี่อะ พระสงฆ์เปิ้นหันแล้ว โอ้ ศรัทธาเขาเปิ้นตั้งใจ๋แต๊ลูเนี่ย มันจะหันความหลากหลายดี ถึงแม้มันจะบ่เรียบร้อย แต่ว่าเฮาหันความตั้งใจ๋นะ อันนั้นก็มาฮ่วมกั๋นนะ วันตี้ 9 เมษายน ตี้วัดเหล่ามณฑาทิพย์เน่อ ญาติโยมก็จวนกั๋นได้อะกะ เดี๋ยวนี้ เริ่มจวนกั๋น เริ่มเซาะรถกั๋นมา นะ เซาะคนกั๋นมา จวนรวมหมู่กั๋น เมียงบ่าเป้านี่เปิ้นจะเอารถบัสมานะ เออ คันสองคันปู้นน่ะ รถตู้ก็มี รถบัสก็มี เปิ้นเกยมากั๋น ปี๋นี้นี่ บ่ควรจะไปแอ่ว บ่ควรจะไปแอ่วเน่อ แอ่วนี่ปิ๊กมาบ่ตันอะ สืบจะต๋าก็บ่ได้สืบอะ เอาแน่มาเมื่อตอนนี้บ่ตัน 100% เผื่อเฮามา โอ้ ข้าวก็บ่ได้กิ๋น อิดก็อิด ครัวก็บ่ได้เอาใส่ก๋วยเตื้อ พิธีก็จะดีเริ่มแล้วอะ หื้อเฮาเข้าใจ๋เนาะ มา ถ้าเฮาตั้งใจ๋มาก็มาอยู่ตวยกั๋นหั้นนะ ตึงบ่ง่อม ซอก็มี แห่ก็มี เนาะ ญาติโยมตังหลาย ก็วันตี้ 9 ก็ขอเจริญปอนตวย ผ่อเวลาแล้วบ่าเดี่ยวนี้ 3 ทุ่มเกิ่ง อู้ธรรมะเหียน้อยเนาะ อู้เถิงเรื่องหันสมณะ อย่างตี้เฮาจะหันกั๋นในวันตี้ 9 เนี่ย ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ามากมายหลายต๋น ถือว่าเป๋นมงคลนะ ก๋านได้ปะได้ปบสมณะนี่ สมณานัญจะทัสสนัง เนี่ย จีวิตของเฮาจะเจริญรุ่งเรืองได้ เพราะว่าเฮามีต้นแบบตี้ดี ก๋านปฏิบัติต๋ามแบบอย่างตี้ดี ก็เหมือนครูบาอาจ๋ารย์เจ้าตังหลาย เปิ้นก็มีแบบอย่างตี้ดีมาเก่า เป๋นรุ่นเป๋นรุ่นกั๋น ฉะนั้นญาติโยม ก๋านตี้ได้หันสมณะ ถือว่าเป๋นมงคลจีวิตนะ เฮาได้หันแล้ว เกิดปีติ เกิดความเลื่อมใส อยากตี้จะเข้าไปไหว้ไปสา อยากตี้จะฟังธรรม แถมอย่างนึ่งตี้เฮาได้ยินได้ฟังครูบาอาจ๋ารย์เปิ้นจัดรายก๋านเนี่ย ก็เป๋นแฮงบันดาลใจ๋นะ อาตมาเขาเป๋นตุ๊หนุ่มตุ๊น้อยเนาะ ฟังหลวงป้อหลวงลุงหลวงปู่ เปิ้นจัดรายก๋าน อาตมาเขาก็มีแฮงบันดาลใจ๋เนาะ ญาติโยมเขาเองก็เหมือนกั๋น ได้ฟังครูบาอาจ๋ารย์เปิ้นได้อู้ธรรมะ แต่ละวันแต่ละวัน บ่ว่าช่วงเวลาใด ญาติโยมเขาเองก็เกิดแฮงบันดาลใจ๋ ตี้จะน้อมนำธรรมะตี้ครูบาอาจ๋ารย์เปิ้นอู้ออกไป สื่อออกไปเนี่ย เฮาก็มาปฏิบัติ พิจารณา ในก๋านตี้จะละเว้นความชั่ว ทำแต่ความดี แล้วก็มีจิตใจ๋ผ่องใสนะ โอ้ ต๋นนั้นเนี่ยหยังเปิ้นเถิงยิ้มแย้มหอ ต๋นนั้นเปิ้นเนี่ยหยังน่ากราบน่าไหว้น่าเลื่อมใสหอ เนี่ย เฮาก็อยากจะปฏิบัติเหมือนต้าน นี่ญาติโยม มันเกิดเป๋นแฮงบันดาลใจ๋ ก๋านได้ปะได้ปบสมณะนี่ ถือว่าเป๋นบุญอันประเสริฐ กระตุ้นเตือนจิตของเฮา หื้อเฮาสงบระงับจากความบ่ดีความชั่ว เอาง่ายๆ อย่างเฮาก่ำลังอู้กั๋นสวนเสฮา อู้กั๋นหยังก็บ่ฮู้นะ แต่ว่าถ้าเฮาหันพระ หันครูบาอาจ๋ารย์มหาเถระเปิ้นมา เฮาจะสงบหรอก เฮาจะก่อยๆ ดักกั๋น เฮาจะสงบเสงี่ยมเนี่ยนะ นี่เป๋นตั๋วกระตุ้นเตือน หื้อเฮาละบาปอกุศล เฮาตังหลายกู้คนก็มีก๋ำลังใจ๋ในก๋านฝึกฝนตั๋วเก่า สามารถตี้จะก๋ำจัดมลทินตังหลายหื้อมันหลุดออกไปต๋ามลำดับ อย่างขจัดมลทินความตระหนี่เนี่ย เฮาตังหลายได้เสียสละแบ่งปั๋น เฮาได้หื้อตาน มันก็ขจัดมลทินตั๋วนี้ ความตระหนี่ตี้มีอยู่ในใจ๋เฮาเนี่ย ก๋ายเป๋นคนตี้มีจิตใจ๋เข้มแข็ง ฮู้จักพิจารณาแยกแยะ ญาติโยมตังหลาย ฉะนั้น พระพุทธเจ้าพระองค์ตรัสไว้ในมงคลสูตร ปรากฏในมงคลสูตรว่า ก๋านหันสมณะเป๋นมังคละมงคล แล้วก็ปรากฏอยู่ในอานิสงส์เหมือนกั๋นนะ อานิสงส์ของก๋านหันสมณะปรากฏในโพชฌังคสังยุต ปรากฏจาใด ปรากฏอย่างนี้ว่า ก๋านได้หันสมณะหรือว่าพระสงฆ์เนี่ย ตี้เถิงพร้อมด้วยศีล สมาธิ ปัญญา นะ จะเป๋นเหตุหื้อเฮาได้ฟังธรรมของสัตบุรุษ แล้วก็มีโอกาสได้ประพฤติปฏิบัติ นะ ก๋ำจัดกิเลสอาสวะหื้อมันหมดไปเสี้ยงไป ฉะนั้นก๋านได้หันสมณะนี่ ญาติโยม เป๋นสิ่งตี้เฮาควรจะเซาะหาแสวงหา แต่เฮาจะฮู้ได้อย่างใดว่าใผเป๋นสมณะ นะ ผู้ตี้เป๋นสมณะเป๋นจาใด ญาติโยม เปิ้นก็มีเก๋ณฑ์ไว้เหมือนกั๋น มีหลักไว้เหมือนกั๋นว่า ผู้ทำร้ายผู้อื่นบ่ได้จื้อว่าเป๋นบรรพชิตเลย ผู้เบียดเบียนผู้อื่นบ่ได้จื้อว่าเป๋นบรรพชิต คนตี้เป๋นสมณะ นะ บ่ใจ้เพียงเพราะว่าเครื่องแบบ นุ่งผ้าเหลือง ผมบ่มี หัวโล้นอย่างเดียว บ่ใจ้ จะต้องบ่เบียดเบียน นะ แล้วก็ต้องประพฤติปฏิบัติ อันนี้คือลักษณะของสมณะ ตี้เฮาจะสังเกตได้จากภายนอก ญาติโยมตังหลาย เมื่อเฮาได้หันสมณะแล้ว เฮาก็หมั่นเข้าหาอุปัฏฐากฮับใจ๊ หมั่นอาบน้ำฟังธรรม น้อมนำปฏิบัติ เปื้อความสุขความเจริญแก่ใผ แก่ตั๋วเฮาเอง เหมือนอย่างพราหมณ์เมืองปาตาลีบุตรคนนึ่ง มีเรื่องจะยกมาเล่าหื้อญาติโยมฟัง ดังต่อไปนี้ ในอดีตกาลตี้ใก้ประตู๋เมืองปาตาลีบุตร มีพราหมณ์สองคน พราหมณ์สองคนนี่ได้ยินคนตังหลายอู้สรรเสริญคุณของพระมหานาคเถระเจ้า พระมหานาคเถระเจ้านี่ เปิ้นปฏิบัติดี เปิ้นเถิงพร้อมด้วยความน่าเลื่อมใส พราหมณ์สองคนนี่ก็ปรารถนาได้ยินจื้อเสียงพระมหาเถระนี่ โอ้ ใค่ได้หัน ใค่ได้ปะ ตกลงกั๋นว่าจะต้องไปหา ต้องไปปะเปิ้นหื้อได้ ในตี้สุดพราหมณ์ตึงสองนี่ก็ปากั๋นออกเดินทางจากพระนครน่ะ พราหมณ์คนนึ่ง ขอโต้ษเน่อ ไปต๋ายก๋างตางเหีย เหลือคนเดียว เออเว้ย บุญบ่เถิงเนาะ ปรารถนาใค่ไปปะแต๊เน่อ ใค่ไปหัน เดินทางไก๋เกินไป ไปต๋ายก๋างตางเสีย เหลือคนเดียวก็เดินทางต่อไปจ๋นเถิงฝั่งทะเล ไปลงเฮือ นะ มุ่งหน้าไปสู่ตี้มหาเถระเปิ้นอยู่ นะ ทีนี้ก็ไปพักอยู่ตี้บ้านจุลนครคาม ซึ่งเป๋นบ้านตี้ใก้ตี้อยู่ของมหาเถระองค์นั้น ตกเมื่อเจ๊า พราหมณ์ผู้นี้ก็จัดแจงเกียมครัวเกียมอาหารอย่างดี เปื้อตี้ว่าจะเอาไปถวาย เอาไปตานหื้อพระเถระตั้งแต่เจ๊า ก็ไป แล้วก็ยืนอยู่ในตี้สุดท้ายของคนน่ะ คนนักเหรอ อย่างบรรยากาศวันตี้ 9 นะ คนนักคนหลาย คนปะโธ่เต็มอย่างอะ เต็มสถานตี้ แล้วก็พราหมณ์คนนี้ก็ไปยืนอยู่ไก๋สุดปู้นน่ะ อยู่ต๊ายเปิ้นปู้นน่ะ ผ่อหากับพระเถระต๋นนั้น อยากเข้าไปไหว้ แกก็ยืนไหว้เปิ้นอยู่หั้นน่ะ ทีนี้ก็เตียวเข้าไปใก้ไปติ๊กๆ ด้วยความปีติ เตียวไปใก้เข้า เข้า ก็เอามือของเขาเนี่ยไปจับเท้าของพระเถระด้วยความนอบน้อม แล้วก็บอกว่า โอ้ พระคุณเจ้าสูงแต๊เนาะ พระคุณเจ้าสูงเนาะ สูง สูง แต่ในความเป๋นจริงแล้วเนี่ย ญาติโยม รูปร่างของพระมหาเถระต๋นนั้นบ่ได้สูงนะ บ่ได้ต่ำ มอกปอดีสมส่วน เขาก็ผ่อหน้าพระเถระ กราบเรียนต่อไปว่า โอ้ รูปร่างของพระคุณเจ้าสูงเนาะ เกียรติคุณของพระคุณเจ้าสูงแต๊เนาะ คุณตังหลายของพระคุณเจ้าขจรขจายไปเบื้องบนแห่งมหาสมุทร แผ่ไปสู่ทิศตังหลาย ดุจดังเมฆตี้ครอบคลุมชมพูทวีปทั้งปวง แม้ตั๋วผมเองนั่งอยู่ใก้ประตู๋เมืองปาตาลีบุตรไก๋แสนไก๋ ก็ยังได้ยินจื้อเสียงของพระคุณเจ้านะ แล้วผมก็อุตส่าห์อุตสาหะเดินทางมาไก๋ มาตี้นี่ครับ เมื่อกราบเรียนพระเถระแล้ว พราหมณ์ผู้นี้ก็ได้เอาอาหารบิณฑบาตถวายแก่ท่าน จัดแจงแสวงหาบาตรจีวร ขอบวชเลย ขอบวชในสำนักของมหาเถระ เปิ้นก็อนุญาตบวช เมื่อบวชแล้ว พระใหม่นี่ก็เปียรปฏิบัติกรรมฐาน ตั้งอยู่ในโอวาทของอุปัชฌาย์ 2-3 วันผ่านไป บรรลุธรรมเลยวะ ญาติโยม เปิ้นตั้งใจ๋แต๊นี่ เมื่อเสี้ยงอายุสังขารไปแล้ว ก็บ่ต้องเวียนว่ายต๋ายเกิดในสังสารวัฏนี้แถมต่อไป ท่านผู้ฟังญาติโยม ตี้เล่าหื้อฟังนี่ เฮาจะหันว่า เพียงแต่ได้ยินเกียรติคุณของพระเถระ อย่างเฮาได้ยินจื้อเสียงครูบาศรีวิชัย เฮาได้ยินเกียรติคุณของหลวงปู่ทอง เนี่ย วัดพระธาตุศรีจอมทอง หลวงปู่ทอง ครูบาเจ้าศรีวิชัย เฮาได้ยินเนี่ย ถึงแม้ว่าเฮาบ่ได้หันก็ต๋าม ญาติโยมตังหลายตี้เฮาฟังรายก๋านวิทยุเนี่ย ถึงแม้เฮาบ่ได้หันครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ แต่เฮาฟังแล้ว ฟังเปิ้นอู้เปิ้นกล่าว เปิ้นเตสน์ธรรมหื้อเฮาฟัง เนี่ย เฮาเกิดปีติใจ๋เกิดขึ้นนะ เหมือนพราหมณ์นี่ก่ะ ได้ยินจื้อเสียงของพระเถระเจ้าก็บังเกิดความเลื่อมใส ถึงแม้หนตางจะยาวไก๋อย่างใดก็จ้าง ปรารถนาตี้จะไปไหว้ไปหันเนี่ย เต๋มอกเต๋มใจ๋ตี้จะปฏิบัติต๋ามกำสอน ในตี้สุดก็บรรลุธรรมอะ นี่ ญาติโยม เฮาตังหลายกู้คนนี่ เฮาเกิดมาเปื้อสร้างบารมี ถึงแม้ว่าในภพนี้จาตินี้ เฮาบ่สำเร็จ เฮาบ่สามารถจะได้หลักธรรมจั้นสูงไปกว่านี้ แต่ก็ขอหื้อหมู่เฮาตั้งอกตั้งใจ๋ในก๋านสร้างความดี กลั่นจิตกลั่นใจ๋ บ่ว่าก๋ายวาจ๋าใจ๋ หื้อมันสะอาดเหมาะสมเน่อ หื้อมันเหมาะสมสำหรับก๋านตี้เฮาจะได้ฮับ ได้ฮับต๋อนไหน ต๋อนปวกอะ เฮาจะดับจิตปู้นก่ะ แล้วก็มันก็จะเป๋นชีวประวัติตี้ดีงามของเฮา ติดตั๋วเฮาไป คนตังหลังระลึกนึกเถิงเมื่อใด เขาก็จะเกิดปีติปราโมทย์นะ เนี่ย ญาติโยม ก๋านสร้างบารมีโดยก๋านตี้ทำความเบิกบานสดชื่นแจ่มใส ก็ย่อมทำความเบิกบานหื้อเกิดแก่มนุษย์และเตวดา ใผปะใผหันก็สดชื่นไปตวย กระแสแห่งความดี กระแสแห่งความสดชื่นเบิกบานนั้น ของเฮาตี้เฮาทำนะ ตี้เฮาได้ฮับ ก็จะสื่อไปเถิงคนรอบข้างไปตวย เปิ้นก็จะม่วนอกม่วนใจ๋ไปตวยกับเฮานะ ญาติโยมต้านตังหลายเนาะ อ้อ โอ้โห อู้ไปกะคอก็แห้งไป ถ้าต่อแหมสักเกิ่งชั่วโมงนี่ โอ้ ท่าจะบ่ไหว วันพูกนี่ท่าจะบ่ไหว วันพูกก็ตี 5 ก็ยังจะมาปะกั๋นอยู่เนาะ วันพูกนะ เวลาตี 5 ก็มาปะกับศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายเหมือนเดิม อ้าว ผ่อเวลา ผ่อเวลาแล้วก็ปอสมควรนะ บ่าเดี่ยวนี้ค้างแถม 20 นาที ต่อไปนี้เหลือแหม 20 นาทีก็คงเถิงอะ 18 นาที เพราะต๋อนนี้เวลา 3 ทุ่มกับ 42 เหลือแถม 18 นาที อ่ะ ญาติโยมตี้ตกค้างตะกี้ จะโทรมาก็ขอเจริญปอน ก่อนจะโทรนี่ก็กำเดียวก่อน บ่บอกเบอร์โทรเตื้อ จะอันตั๊กจะอู้กับญาติโยมตี้ติดต๋ามตางระบบเฟซบุ๊กนี่กำก่อน ตกค้าง เปิ้นเข้ามานี่หลายผู้หลายท่านเน่อ เนาะ เดี๋ยวจะผ่อก่อน หลายคน ตะกี้ตึกตี้ใผ ตึกตี้คุณครูสำราญ สุวรรณสิทธิชาติ สุขสมบูรณ์เนาะ อนุโมทนา แม่วันเพ็ญ สายฝน แม่หลวงสายฝน จันทร์กุณะ สายทอง ชัยมงคล อนงค์ วงศ์ขันคำ ชน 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 อี้เหรอ เจริญปอนเน่อ ธรรมะภาคเหนือ ละไมยารังสี นะ บัวเขียวประกอบสุข วัชรินทร์ กันทิยะ ยุพิน อันนี้นามสกุลหยังบ่ฮู้เน่อนี่นะ เจริญปอน สะบันงาหอมไก๋ บุญยรัตน์ พรหมมา จันทา ทรตัน สุจัญญา เตชะวัง บุญรัตน์ พรหมมา อุไร กันก๋อง ฟังอยู่ บปป เวียงป่าเป้า อนุโมทนา พิสมัย เขื่อนคำแสน อยู่ปงยางคก เมื่ออาตมาไปฮ่วมฮอมงานศพ ตี้อันวัดศรีภูมิมา อาตมาก็ไปแอ่วลอ ไปแอ่ววัดปงยางคกหั้นเนาะ ไปแอ่วผ่อวัดโบราณสถาน นางแล อันนี้นางแล ลำปางเนาะ มาเน่อ ถ้าว่างนะ จวนกั๋นมาวันตี้ 9 ปี้น้องลำปาง บุญเรือง จันทวงศ์ อันนี้อยู่เจียงดาวปู๊นเนาะ เมืองป๊าวก็ได้ยินแล้วเน่อ สถานีวิทยุตางเมืองป๊าว กนกวรรณ เรืองเดช อนุโมทนาเจ๊แดง พิมพันธ์ พิมพ์สมุทร บุญมา วงศ์ตุ่น ทิมา คำก๋อง แม่ครูเพลินพิศ ทิพย์พฤกษ์ เกตเรืองรักเรา สายทอง สอนบาลี วราพร สุขเกษม สุภาพร อุปนันทะ สมศรี ใจบุญ สุดารัตน์ ด้วงมโน ต้าบ่าโอ ดอยหล่อ สองแควเฮานี่ก่ะ มาลี พรหมพิระ มะยุรี พงษ์กู่ ร้องเครือกวาว อันนี้โยมอยู่กรุงเทพฯ ฟังครั้งแรกว่ะ โอ้ โยมจะฟังกำเมืองฮู้ก่อนี่ ฟังกำเมืองฮู้ก่อ อยู่กรุงเทพฯ อันนี้เชิด จันทวงศ์ แม่เอ่ย สุติวงศ์ อำพันธ์ ญาณตาน ปณิธิ ถาเขียว อรพิน ชัยโคตร กิ่งกมล เมืองมา สาย เขื่อนแก้ว แล้วก็ ธารณี กาดำ บุญยวงอาวรณ์ อนุโมทนา เกสร ตาเป็ง สวรักษ์ อภิวงศ์ คำแดง ครองมี ติดต๋ามอยู่เมืองฝาง ชัดเจนดีเนาะ อนุโมทนาสาธุตวย นอกจากนั้นก็มีแถมหลายๆ คน เอาจื้อขึ้นหน้าเฟซบุ๊กหื้อแล้วเนาะ อนุโมทนาสาธุ เอาละบ่ เปิดสายแล้วเนาะ เปลี่ยนบรรยากาศ ใผจะอู้ โทรเข้ามาตี้เบอร์ 0998366322 เฉพาะรายก๋านนี้นะ เฉพาะรายก๋านนี้ รายก๋านอื่นเปิ้นก็มีเบอร์โทรของเปิ้น บ่ใจ้ว่าฟังต๋นอื่นแล้วก็มาโทรหาเบอร์นี้นะ หลายเบอร์เนี่ยเปิ้นโทรมาสลัม ก็พิจารณาดีๆ ก่อนเฮาจะโทร บางคนก็ได้โทรไปหาต๋นอื่นไปแล้วก็มีก็บ่ฮู้ เปิ้นบอกเบอร์โทรอันใดก็ค่อยโทรเบอร์นั้น 0998366322 เจริญพร เจ้า ไหว้สาเจ้าต้านพระครู อ้าว แม่ปานี มม.เน่อ แม่ปานี เมืองฝาง อนุโมทนา เจ้า กราบไหว้สานะเจ้า สายต่อไป หม้อนี่เนาะ หม้อแม่น เจริญพร ไหว้สาเจ้า แม่สมบูรณ์ วัดเหล่าศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า ฟังสถานีไหน ฟังดารุณีเจ้า บ้านไร่ศิลาทอง รวมตั๋วกั๋นได้ก็มาเน่อ วันตี้ 9 เจ้า มาได้ก็มา เซาะรถกั๋น ไปบ่ได้จ้ะ ส่ง ฟังใหม่อยู่เหรอ ฟังใหม่อยู่ ฟังใหม่อยู่ เมินไปเมินไปก็ก้อยต้อมกั๋นได้อะ โมทนา สาธุ อ้าว เจริญพร เดี๋ยวจะยาว คนนี้ก็ใค่อู้ยาวๆ สายอื่นก็โทรมาย่น อ้าว เจริญพร ไหว้สาเจ้า อ้าว โทรจากไหน แม่น้อยบ้านตาโทก ตำบลสงขาย อำเภอเมือง ลำปางเจ้า โมทนา สายต่อไป เจริญพร ติดแล้ว เจริญพร เจ้า โทรจากไหน แม่กี บ้านก๋าง อำเภอลี้เจ้า บ้านก๋าง อำเภอลี้ อนุโมทนา เจริญพร ติดแล้วเน่อ เจริญพร อ้าว สายใหม่ โอ้ ว่าจะวางแล้วน่ะ โทรจากไหน จากวังเปา อำเภอเกาะคา จังหวัดลำปาง อ๋อ เกาะคา ลำปางเนาะ เจ้า อยู่ดีมีสุข เจริญพร โทรจากไหน ไหว้สาเจ้า ทางลำปาง บ้านโฮ่ง ลำพูนนะเจ้า บ้านโฮ่งหลวงกะ อนุโมทนา สาธุ แม่ศรีพันธ์ บ้านโฮ่งหลวง เจริญพร ไหว้สาเจ้า โทรจากไหน อาจ๋ารย์ โทรจากลำปางเจ้า แม่บุญนาค ชัยธนู บ้านประตู๋มาเจ้า อ๋อ อำเภอเมืองเนาะ อำเภอเมือง อยู่ดีมีสุข จังหวัดลำปาง สาธุ ทางสถานีดารุณีเจ้า ดารุณี บุญก้ำบุญจูนเน่อ เจ้า สายต่อไป เจริญพร ติดแล้ว เจริญพร ไหว้สาเจ้าค่ะ พระครู เอารายงานตั๋ว แม่กองแรงเมืองเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ ติดต๋ามฟังอยู่เน่อ แม่กองแรงเมืองปานเนาะ เจ้า อยู่ดีมีสุข เจริญพร ฮัลโหล โทรจากไหน อยู่ตี้ไหน เมืองเถินเจ้า ฮะ เมืองเถินเจ้า เมืองเถิน เจียงแสน เออ เจียงแสน อำเภอเจียงแสน เออ ทางสถานีเจียงแสนเจ้า โอ้ หมั่นโทรมาเน่อ ปี้น้องเจียงแสนนะ เจ้า เจ้า บ่าล่ำได้ยินนี่เนาะ สาธุ สาธุ ม่วนอกม่วนใจ๋ ก๋ำลังได้ยินตุ๊ลุงเนี่ยจ้ะ เออ ก๋ำลังได้ยิน เปิ้นนี่ก็ฟัง เออ เออ ปุดหน้า ฟังอยู่ ตั้งแต่กับตุ๊ลุงก็มา เออ ปุดหน้ามาปะแหมเน่อ เจ้า ยินดี เออ สาธุ ว่าอันปุดหน้าก็มาแถม มาทุกวันปุธต้นเดือน แล้วก็ปุธสุดท้าย เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตางใด แม่คำนวณ บ้านเย็นดำเน่อ อ๋อ แจ้ซ้อน แม่คำนวณเนาะ เอ้า นั่นพระครูยังไปหรือเปล่า น้องสาง มีธุระแม่ จ้ะ มีธุระ ไหนก็ไปเนาะ แล้วก็ก้อยมาปะกั๋นเหล่ามณฑานี่ก่ะ เจ้า เออ มาเหล่ามณฑานี่ เจ้า มณฑานี่ปะแน่ เจ้า สาธุ 0998366322 วันตี้ 24 นั่นมีงานก่ะ อาตมาเขามีงานตางเพ เลยบ่ได้ไป ไปแม่แจ่มก่ะฮะ ต๋อนนั้น เจริญพร ติดแล้ว ใช่ค่ะ อยู่ตี้ไหน อยู่จันเชียด โอ้ หรี่วิทยุหน้อย เสียงมันกวน สันมะเข็ด เวียงป่าเป้าปู๊นน่ะ เจ้า อ๋อ จื้อหยัง แม่หยัง แม่อุ๊ยจะครับ มันนั่น 500 นะ แม่หยัง จื้อแม่หยัง แม่อุ๊ยติ๊บ มีใจ๋นะ อ๋อ อุ๊ยติ๊บก่ะ เจ้า อุ๊ยติ๊บจะมาก่อ ไป เออ อ๋อ ดีแล้วก่ะ อุ๊ยติ๊บมีใจ๋ อนุโมทนา เจ้า แม่อุ๊ยติ๊บมีใจ๋ โอ้ เปิ้นโทรเก่งโน่นนี่แต๊ เออ เจริญพร ติดแล้ว ติดแล้วเน่อ เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน ลาพร บ้านป่างิ้ว เวียงป่าเป้า แม่ลาพร บุญก้ำบุญจู เจริญพร ติดแล้วเนาะ เจ้า ท่านพระครูเจ้า โทรจากตี้ไหน แม่สลาด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า แจ้ซ้อน ลำปาง แม่สลาดอี้นะ เจ้า เออ สบายดีเนาะ เจ้า สาธุเจ้า โอ้ บุญก้ำบุญจู เจ้า สาธุ เจริญพร โทรจากไหน สวัสดีเจ้า ท่านพระครู แม่ตาใน แจ้ห่ม แม่ตา แม่ตาใน แจ้ห่ม เจ้า อยู่ดีมีสุข ว่างก็จวนกั๋นมา รวมตั๋วกั๋นเลย บ่าเดี่ยวเนี่ย ได้ยินคนนั้นคนนี้ เฮาฮู้จักแล้วเหรอ คนนั้นอยู่บ้านหยัง แจ้ห่ม โอ้ แม่นั้นอยู่แจ้ห่ม จวนเปิ้นไปนี่ แม่นั้นอยู่ไหน อยู่แจ้ซ้อน ก็เดี๋ยวเซาะหากั๋นปะนา คนเฮามันไหลหากั๋นโด เจริญพร โทรจากอำเภอสบปราบครับ สบปราบ ลำปาง โอ้ ครับ อำเภอสบปราบ จังหวัดลำปาง อ๋อ ครับ ฟังชัดเจนดีก่อ ครับ ก่ำลังเสียงชัดเจนก็หันไปเปิดนะเจ้า โอ้ ก่ำลังมาปะกั๋นนี่ ครับ วันปุธหน้ามาแถมนะ ครับ วันปุธหน้าเน่อ เบอร์โทร บอกเบอร์โทรวันมันไม่ใช่ เออ เบอร์โทร อ๋อ เขียนไว้ก่ะ ครับ เขียนไว้ เขียนไว้ ครับ วันปุธหน้า 5 เมษามาปะกั๋นแถม 099 836 6322 อาตมาจะบอกเบอร์โทรก็ฮับสามสาย ฮับสี่สาย ก็บอกเบอร์โทรเตื้อนึ่ง ญาติโยมก็เอาปากกามาเขียนไว้ก่อนก่ะ อันนี้เฉพาะเบอร์ตุ๊เจ้าวัดปากตางเจริญดอยหล่อ เขียนจื้อใส่ตวย วัดปากตางเจริญดอยหล่อ ก็บ่อั้นสับสน วันพูกก็จะเป๋นแถมต๋น วันพูกวันผัดก็เป๋นแถมต๋น วันศุกร์ก็เป๋นหลวงป้อเมืองฝาง เยียะ เฮาเขียนเบอร์โทรเปิ้นไว้ เจริญพร เจ้า โทรจากไหน แม่น้อยจะโทรกี้มันหลุดเจ้า อ๋อ เป๋นหยังอะ แล้วไปแล้ว เดี๋ยวไปเน่อ แม่วันนี้จะอู้เน่อเจ้า เจริญปอน เจ้า ว่าจะได้ นี่แม่วันนี้เสื้อคำรอตี้หน้าค่ายเลยเจ้า ว่าจะได้ เจ้า ว่าจะได้ จะไปวันตี้ 9 นี่ก็จะไป อ๋อ เจ้า ได้กี่คนอะ ได้รถคันนึ่งก่ะ เจ้า เจ้า เช่าเหมาลำมาเลยเนาะ เจ้า เออ ต๋อนนี้รถแล้วเจ้า อ๋อ จะไปโดยวัดพระราชัยเจ้า เออ วัดมหาบอสทุกบ้านนี่เจ้า ดีแล้ว ดีแล้ว โอ้ เจ้า เจ้า เออ เจ้า วันนี้เปิ้นมาเอาของตี้นี่เจ้า เออ ในบ้านนี่เจ้า ได้ปะกั๋นแล้วก่ะเนาะ เจ้า เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เออ แม่น้อยต๋าโถกเนาะ อยู่ตวยกั๋นหั้น โอ้ ได้แหมบรรยากาศนึ่ง คนเฒ่ามาอยู่ตวยกั๋นหั้น เจริญพร ไหว้สาเจ้าท่านพระครู โทรจากไหน บ้านศพเก๊าะ ตำบลท่าเก๊าะ อำเภอแม่สวย ศพเก๊าะ วัดผู้ เจ้า แม่บัวลอยอยากจะทำบุญตวย 500 บาท วันพูกเจ้าจะโอนไป ตี้ ก้อยโทรหลังไมค์ เจ้า ก้อยโทรหลังไมค์เน่อ เจ้า เจ้า โมทนา อันวันพูกเจ้าจะโทรไปเน่อ เออ โทรมา เจ้า สาธุ เจ้า เจริญพร ติดแล้วเน่อ ติดแล้ว ติดแล้ว เจริญพร ฮับตุ๊เจ้าต๋น ฮะ ฮับตุ๊เจ้าต๋น ฮับไปไหน เออ อยู่ตี้ไหน ป้อออก ป้อออกอยู่ไหน เออ กับอี่แม่ เออ ก็เสียงยังเสียงป้อจาย แต่อี่แม่ไหนอ่ะ มันมีหลายแม่ โอ้ มีหลานนี่กะ ฮะ แม่ก่อ ป้อทันน่ะ แม่ลาป้อทันแน่ ป้อทันแน่ ป้อทันแม่ลา อ๋อ ฮับไปวังเหนือเนาะ ต๋นนึ่งเนาะ ฮับไปวังเหนือ ฮับดอยหล่อไปวังเหนือ นึ่งต๋น ฮับ วันตี้ 20 เนาะ เออ นึกว่าฮับ แต่อันไปแม่ ไปแม่ไปนี่ มันไก๋จากอันต่างๆ จะเรื่อง เออ ไก๋อ่ะ ไปไก๋หยัง กิโลเกิ่ง กิโลเกิ่งได้ ได้ แม่จะฮับต๋นนึ่ง เดี๋ยว ได้ ถ้าคนเฮาหมู่ลูกคนงานเฮานึ่งได้เนี่ย แม่บอกเขา ไม่มีปัญหา เออ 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 สาธุ อี่แม่ ก็นึกว่าใผ เป๋นแม่ลา ป้อทันฮับต๋น ฮับไปไหน ฮับจากดอยหล่อไปวังเหนือ นี่เนาะ เปิ้นฮับเป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพถวาย ปี๋ไหนเฮาก็ตานกั๋นเอี้ยกะ เอ้า สายสุดท้าย เจริญพร จะได้ลาแล้ว จะได้ลารายก๋านแล้ว สายสุดท้ายแล้ว เจ้าหลวงป้อ ฮะ อยู่ไหนอุ้ย แจ้ห่มเจ้า แจ้ห่ม อ๋อ อุ้ยจื้อหยังอุ้ย แม่บุญกำ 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 บุญจู อายุเต้าใด อุ้ยบุญกำ 70 ป๋าย ปะโถ 70 ป๋ายล่ะ 74 เจ้า ฟังตึงวันเนาะ อุ้ยเนาะ เจ้า เออ วันพูกวันฮือก็ฟังแถมเน่อ อุ้ย เจ้า อยู่ดีมีสุขเน่อ อุ้ยบุญกำ เจ้า มาสุดท้ายจื้อเปิ้นก็เป๋นมงคลพอดี จื้ออุ้ยบุญกำ อาตมาก็ลวดลากั๋นเนี่ยกะ เนาะ ขอบคุณทุกท่านทุกคนเนาะ ปะกั๋นแถมใหม่วันพุธหน้า สำหรับวันนี้ โจคดีมีชัย ก่อนนอนก็ไหว้พระเหียก่อนเน่อ ญาติโยม พรุ่งเจ๊าตื่นขึ้นมาก็สดชื่นแจ่มใสเนาะ ป๊นไปวัน หลับเหียตื่น พูกก็แจ้งอะ ประคับประคองก๋ายใจ๋ผ่านไปวันนึ่งก็ โอ้ ขอบคุณบุญเนาะ อายุ วัณโณ สุขัง พลัง